Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 క్రీస్తు నాదిని అందు ప్రియ సహోదరి సహోదరులారా, దేవుడు మనకు దయచేసినటువంటి ఈ యొక్క నూతన దినాన్ని బట్టి దేవునికి కృతజ్ఞత తెలియజేసుకుంటూ యేసుక్రీస్తు నామమున మీకందరికీ కూడా శుభములు తెలియజేసుకుంటున్నాము. మరి ఈరోజు ప్రత్యేక విధముగా ఈ యొక్క దివ్య బలి పూజలో పాల్గొనడానికి, దేవుని యొక్క వాక్యం ఆలకించడానికి మిమ్మల్ని అందరినీ కూడా దివ్య కారుణ కేంద్రం డివైన్ మర్సీ సెంటర్ తరపున హృదయపూర్వకంగా ఆహ్వానిస్తున్నాము. ఈ యొక్క దివ్య బలి పూజలో ప్రత్యేక విధముగా ఈ యొక్క విన్నపాల కోసం ప్రార్థన చేసుకుందాం. ఫర్ గుడ్ హెల్త్ ఆఫ్ మాస్ అఫోర్డ్ బాయ్ మేరీ రత్న, రిటర్న్ ఆఫ్ అమౌంట్ ఫ్రమ్ యాంటన్ రెడ్డి అండ్ పాల్ రాజ్ అఫోర్డ్ బాయ్ రోబర్ట్ వాణి అండ్ ఫ్యామిలీ, అండ్ ఫర్ గుడ్ మ్యారేజ్ ప్రపోజల్ ఫర్ రియా. ఫర్ డిపార్టెడ్ సోల్ ఆఫ్ ఏరువా ప్రకాశమ్మ అండ్ చిన్నప్పరెడ్డి, ఆఫర్డ్ బై ఏరువా షౌరెడ్డి అండ్ మరియమ్మ. ఫర్ గాడ్స్ బ్లెస్సింగ్స్ అపాన్ అక్షితా రెడ్డి అండ్ అక్షయ్ రెడ్డి, ఆఫర్డ్ బై యాంటనీ రెడ్డి. ఫర్ స్పెషల్ ఇంటెన్షన్స్ ఆఫ్ ఫ్యామిలీ అండ్ ఫర్ గుడ్ హెల్త్ ఆఫ్ మరెడ్డి, ఆఫర్డ్ బై బాసాని మరెడ్డి అండ్ అగత. ఫర్ స్పెషల్ ఇంటెన్షన్స్ ఆఫ్ ఫ్యామిలీ అండ్ ఫర్ గుడ్ హెల్త్ ఆఫ్ షౌరెడ్డి, offered by Aduri Shaureddy and Selagrina. For departed soul of Boga Maria Karuna Kumar, offered by Boga Arogyam. Thanksgiving for recovering of AP Saradi, Indira, Vinyal Kiran from Corona and protection of Jyotsnasri from Corona who is studying MS in USA. For good health and speedy recovery of VT Rajashekar, offered by family members. For blessings and protection of special intentions of Linga Reddy, Bala Praneet Reddy, Linga Reddy Joseph Pranay Reddy, offered by Linga Reddy Fatima Reddy and Vijaya Mary. Thanksgiving and for good health of Inna Reddy and for special intentions offered by Tumma Inna Reddy and Mary. Thanksgiving and blessings upon Jyotirmai and Rajesh Babu and for special intentions offered by Bhavana Prakash Rao. Thanksgiving and for God's grace of and special blessings on Pranveet and for special intentions offered by Pratyusha and Prashant. For special intentions and thanksgiving of mass offered by T. Pratap Reddy and Jyoti T. Rajiv Reddy. For good health of Perikala Chinnaya and for God's healing touch upon him and for his speedy recovery offered by P. Ahalya, Moses and family. For good health of Madhuri Rajashekar and for speedy recovery from Corona. Thanksgiving and deliverance from all financial problems and land issues offered by Shyama Joseph Maredi and Triveni Mary. For good health of Joy Varghese and healing from chest infection and complete deliverance from chain smoking and for his special and spiritual growth offered by Ajita. For departed souls of Boyapati Shaureddy, Saramma, offered by family members. For good health of Nathan Babu, who stays in America, and G. Balaswamy, Manoratnam, family, offered by G. Balaswamy, Manoratnam, and family. For gift of child, offered by Allam Sampat Reddy, and Suprija. For departed soul of Lily Michael, offered by N. Nirmala Reddy. Thanksgiving on occasion of third wedding anniversary of James Emmanuel and Franchina
and for blessing and gift of child and for good job. For departed souls of Morla Venkateshwarulu and Parvatamma, offered by Morla Nancharaya and Kameshwaramma. వీరి యొక్క ఉద్దేశాలను ఆ యొక్క దేవునికి సమర్పిస్తూ, అలాగే మన హృదయంలో ఉన్నటువంటి ఉద్దేశాలను ప్రభుకి సమర్పిస్తూ ప్రత్యేక విధముగా ప్రార్థన చేసుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడినగాక, మీ రాజ్యం వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరినగాక. నానాటికి కావలసిన మా అనుదిన ఆహారము మాకు నేటికి అనుగ్రహింపండి. మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులు మీరు మన్నించండి. మమ్మల్ని శోభనీయందు ప్రవేశింపని ఒక కీడుల నుండి మమ్మల్ని రక్షించండి. ఆమేన్. దేవవర ప్రసాదము చేత నిన్న మరియమ్మ వందనము. ఏలిన వారు మీతోనున్నారు, స్త్రీలలో ఆశ్రదింపబడిన వారు మీరు. మీ గర్భఫలముకు జయసు ఆశ్రదింపబడిన వారగని పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు మీరు ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్రాత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లును ఇప్పుడును ఎప్పుడును మరిప్పుడును సదాకాలము స్తుతి స్తోత్రం మహిమ కలుగునుగాక. ప్రభు, నీ నిబంధనము స్మరించుకొనుము, పీడితులైన నీ ప్రజలను విస్మరింపకము. దేవా, లేని నీ నిలబడి నీ పక్షమున నీవే వాదింపుము. నీ శత్రువుల ఘోషణను మరచిపోకుము. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన ప్రభు అయిన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. క్రీస్తునాదనియందు ప్రియ సహోదరి సహోదరులారా, గత రెండు రోజులుగా మనం అందరము కూడా దేవుని యొక్క పిలుపుని గురించి, దాని యొక్క ప్రాముఖ్యతను గురించి బైబిల్లో ఎన్నో ఉదాహరణలు తీసుకుంటూ మనం ధ్యానించుకున్నాం. మరి ఈరోజు దేవుని యొక్క పిలుపును పొందుకున్నటువంటి మనము దేవుణ్ణి ఎలా వెంబడించాలి, ఈ వెంబడించేటటువంటి ఈ యొక్క ప్రక్రియలో మనం యేసుక్రీస్తును అనుసరించాలంటే మనం ఎలాంటి బాధ్యతలు కలిగి ఉండాలి, మనం అనుసరించేటటువంటి ఆ యొక్క మార్గంలో కేవలం నేను మాత్రమే వెళ్ళాలా, లేదా నాతో పాటు ఇంకా ఎంతోమంది దేవుని యొక్క సన్మార్గంలో నడవాలా అనేటువంటి వివిధ విషయాల మీద మనం అందరం కూడా ఈరోజు ధ్యానించగలబోతున్నాము. ఎందుకంటే మన యొక్క జీవితంలో దేవుణ్ణి గురించి తెలుసుకోవడం ఒక ఎత్తు అయితే, దేవుని యొక్క మార్గంలో నడవడం అది మరొక ఎత్తు. ఎందుకంటే మనం దేవుని గురించి ఎంత తెలుసుకున్నప్పటికీ దేవుణ్ణి మనం వెంబడించలేకపోతే మన యొక్క జీవితం శూన్యంతో సమానం. మరి దేవుడే స్వయంగా మార్గాన్ని చూపించి ఉండగా ఆ యొక్క మార్గంలో మనమందరం కూడా ఎలా నడవబోతున్నాము, ఎలా నడుస్తున్నాము, ఇంతవరకు ఎలా నడిచాము, రాబోతున్నటువంటి రోజులలో ఎలా నడవాలో మనము అందరం కలిసి ధ్యానించుకుందాం, వాక్యాన్ని ఆలకించుకుందాం. మరి ఈ యొక్క పవిత్రమైనటువంటి దివ్య బలి పూజలో పాల్గొనబోతున్న మనమందరం కూడా మన యొక్క జీవితాన్ని ప్రభువుకు సమర్పించుకుందాం. మన యొక్క పాపపు జీవితాన్ని, స్వభావాన్ని ప్రభుకి సమర్పించి ప్రభు నుంచి పాపక్షమాపణను కోరుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములు ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్ చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు, అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని ప్రార్థింపవలెనని ప్రతిమాలుచున్నాను. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవితమునకు చేర్చునుగాక. ఆమేన్.
ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. ప్రార్థించుదము. సర్వశక్తిగల నిత్య సర్వేశ్వర, నీ పవిత్రాత్మ ప్రేరణముతో నిన్ను తండ్రి అని సాహసించి పిలుచు భాగ్యము మాకు లభించినది. మా హృదయములను దత్తత నొందిన పుత్రీ పుత్రుల మనస్తత్వముతో నింపుము. మేము మా ఇరుగు పొరుగును మా తోబుట్టువులుగా ఆదరించి నీ వాగ్దానం చేసిన నిత్య మహిమలోనికి ప్రవేశించినట్లు దీవింపుము. మీతోనూ పవిత్ర ఆత్మతోనూ కలిసి యుగయుగములు జీవించు మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము, పునీత పావులు కొరింథీయులకు రాసిన మొదటి లేఖ, మొదటి అధ్యాయము, వచనములు 26-31 వరకు. సోదరులారా, దేవుడు మేము పిలిచిన నాడు మీరు ఎట్లుంటిరో జ్ఞాపకము చేసుకొనుడు. మానవ దృష్టితో చూచినచో మీలో వివేకవంతులు, శక్తిమంతులు, సాంఘికముగా ఉన్నత జీవము కలవారు కొలది మంది మాత్రమే. వివేకవంతులను సిగ్గుపడినట్లు చేయుటకు లోకముచే అవివేకులుగా భావింపబడు వారిని దేవుడు ఎన్నుకొనెను. శక్తిమంతులను సిగ్గుపడినట్లు చేయుటకు లోకముచే బలహీనులుగా భావింపబడు వారిని ఆయన ఎన్నిక చేసుకొనెను. లోకముచే ముఖ్యమైనదిగా భావింపబడు దానిని నాశనము చేయుటకు లోకము అల్పముగా నీచముగా విలువ లేనిదిగా ఎంచు దానిని ఆయన ఎన్నుకొనెను. అనగా దేవుని సన్నిధిలో ఏ వ్యక్తియు గొప్పలు చెప్పుకొనలేడు. కానీ దేవుడు మిమ్ము క్రీస్తుతో ఏకము చేసెను. అంతేకాక ఆయన క్రీస్తును మన వివేకముగా చేసెను. ఆయన ద్వారా మనము నీతివంతులము, పరిశుద్ధులము, విముక్తులము అయితిమి. కనుక పరిశుద్ధ గ్రంథము చెప్పునట్లుగా గొప్పలు చెప్పుదల్చువాడు ప్రభువు చేసిన దాన్ని గురించి గొప్పలు చెప్పవలేను. ఇది ఏలిన వారి వాకు. సర్వేశ్వరునికి వందనములు. ప్రభువు మీతో ఉండును గాక. మీ ఆత్మతోనూ నుండును గాక. పునీత మత్తయి గారు రాసిన సువిశేషంలోని భాగము. ప్రభువా, నీకు మహిమ కలుగును గాక. మత్తయి సువార్త 9వ అధ్యాయము, పవిత్ర వచనములు 9-13 వరకు. యేసు అట నుండి వెళ్ళుచు సుంకపు మెట్టుకడ కూర్చున్న మత్తయి అను వానితో, నన్ను అనుసరింపము అనెను. అతడు అట్లే లేచి ఆయనను అనుసరించెను. ఆ ఇంటిలో యేసు భోజనమునకు కూర్చుండినప్పుడు సుంకరులు, పాపులు అనేకులు వచ్చి ఆయనతో, ఆయన శిష్యులతో పంక్తి యందు కూర్చుండిరి. అది చూచిన పరిసయ్యులు, మీ బోధకుడు ఇట్లు సుంకరులతో, పాపులతో కలిసి భుజించుచున్నాడేమి అని ఆయన శిష్యులను ప్రశ్నించిరి. ఆ మాటలను ఆలకించిన యేసు, వ్యాధిగ్రస్తులకే కాని ఆరోగ్యవంతులకు వైద్యుడు అక్కరలేదు కదా, నాకు కారుణ్యము కావలేను కానీ బలి అవసరము లేదు అను లేఖనం నందలి అర్థము మీరు గ్రహింపుడు. నేను పాపులను పిలవచ్చి తిని కానీ నీతిమంతులను పిలుచుటకు రాలేదు అని పరిసయ్యులకు ప్రత్యుత్తరమిచ్చెను. ఇది క్రీస్తుని సువిశేషము. క్రీస్తువా, నీకు స్తుతి కలుగునుగాక. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. క్రీస్తునాథుని యందు ప్రియ సహోదరి సహోదరులారా, మన యొక్క జీవితములో మనమందరము కూడా కొంతమంది వ్యక్తులను మనము ఒక ఆదర్శంగా తీసుకొని మన యొక్క జీవితాన్ని జీవిస్తూ ఉంటాం. మనకన్నా ముందుగానే వారి యొక్క జీవితాలను జీవించి
వెళ్ళినటువంటి వారిలో సమాజానికి ఒక ప్రత్యేకతను వారు చూపించి వారు వెళ్ళిపోయారు. వారిని మనం కొన్నిసార్లు ఆదర్శంగా తీసుకొని జీవిస్తూ ఉంటాం. ఇప్పుడున్నటువంటి ప్రస్తుత కాలంలో మనం ఎవరినైనా ప్రశ్నించినట్లయితే, హూ ఈజ్ యువర్ రోల్ మోడల్, హూ ఈజ్ ద పర్సన్ హూమ్ యు ఆర్ ఫాలోయింగ్ అని మనము అడిగినట్లయితే, నువ్వు ఎవరిని వెంబడిస్తున్నావు లేదా నీకంటూ ఒక ఆదర్శమైనటువంటి వ్యక్తి ఉన్నారా అని అడిగినట్లయితే, ఎంతోమంది ఎన్నెన్నో పేర్లు చెప్తూ సమాధానాలు చెప్తూ ఉంటారు. ఆ యొక్క విషయానికి వస్తే, కొంతమంది గాంధీని వెంబడిస్తుండొచ్చు, కొంతమంది నెహ్రూ జీవించినటువంటి నడవడికలో జీవించడానికి ప్రయత్నిస్తుండొచ్చు, ఇంకా ఎంతోమంది మత పెద్దలుగా లేదా వారి మతానికి సంబంధించినటువంటి కొంతమంది వ్యక్తులను వారు వెంబడిస్తూ ఉంటారు. ఇప్పుడున్నటువంటి యువతి యువకులను, పిల్లలను, హూ ఈజ్ యువర్ ఫేవరెట్ హీరో, నీ యొక్క ఇష్టమైనటువంటి హీరో ఎవరు అని అడిగితే, నాకు ఇష్టమైనటువంటి హీరో పలానా వ్యక్తి, పలానా హీరోను అంటే నేను ఇష్టపడతాను అని. వారు నడిచే విధానం కానీ, వారి యొక్క హెయిర్ స్టైల్ కానీ, వారి యొక్క డ్రెస్సింగ్ స్టైల్ కానీ, వారు మాట్లాడేటువంటి స్టైల్ కానీ, వారి యొక్క శరీరపు యాక్షన్స్ కానీ, బాడీ జెస్చర్స్ కానీ హీరోలకు సంబంధించింది కానీ, లేదా వారికి ఇష్టమైనటువంటి క్రీడాకారులను కానీ ఎన్నుకొని ఉంటారు. వారినే మనము, ఎందుకు నువ్వు పలానా హీరోని వెంబడిస్తున్నావు, పలానా హీరోని నువ్వు ఎందుకు ఫాలో అవుతున్నావు అని మనం అడిగినట్లయితే, వాళ్ళు చెప్తారు, ఆ యొక్క హీరోలో ఆ యొక్క వ్యక్తి ఒక ప్రత్యేకతను కనుక్కున్నాడు, ఆ యొక్క క్రీడాకారుల్లో ప్రతి వ్యక్తికి కూడా ఒక ప్రత్యేకతను కనుక్కున్నారు కాబట్టి మనము మన జీవితానికి సరైన విధముగా ఉన్నటువంటి ఒక గొప్ప వ్యక్తిని మనం ఎన్నుకొని, నేను అతను నడిచినటువంటి మార్గంలో నడుస్తాను లేదా అతను చెప్పినటువంటి మాటలు నాకు ఇన్స్పిరేషన్గా ఉన్నాయి, నాకు చాలా ఇష్టంగా ఉన్నాయి కాబట్టి నేను పలానా వ్యక్తిని అనుసరిస్తున్నాను లేదా పలానా వ్యక్తి చూపించినటువంటి మార్గంలో జీవిస్తున్నాను అని చెప్తూ ఉంటారు. దీనికి కారణం ఏమిటంటే, ఇది కేవలం వారికి ఆ యొక్క వ్యక్తి కానీ, ఆ యొక్క హీరో కానీ, ఆ యొక్క లీడర్ కానీ ఇష్టమని కాదు, అది ఇష్టమే కాకుండా ఇంకా దాంట్లో ప్రత్యేకతను వాళ్ళు కనుక్కున్నారు. అదేమిటంటే, వారి యొక్క జీవితానికి సరిపడినటువంటి కొన్ని వారికి వారిలో నచ్చాయి. ఉదాహరణకు మనము మన యొక్క గాంధీజీని తీసుకుందాం. చాలామందికి గాంధీజీ అంటే ఇష్టం, అదేవిధంగా చాలామందికి గాంధీజీ అంటే ఇష్టం లేదు. కారణం ఏమిటంటే, ఇది కేవలం ఉదాహరణకు మాత్రమే. కారణం ఏమిటంటే, కొంతమందిలో గాంధీజీలో ఉన్నటువంటి కొన్ని ప్రిన్సిపల్స్, కొన్ని వాల్యూస్, కొన్ని విలువలను వారు కనుక్కున్నారు. అదే ఇంకా కొంతమంది గాంధీజీలో ఎలాంటి విలువలు కానీ ఏవి కూడా వాళ్ళు కనుక్కోలేకపోయారు, వాళ్ళలో లేదు అని, వాళ్ళు గాంధీజీలో లేదని ఇతరులు గ్రహించారు. మరి ఒక వ్యక్తిలో ఉన్నటువంటి విలువలను బట్టి మనము మనకు ఒక ఆదర్శ వ్యక్తిగా కొంతమందిని తీసుకుంటూ వస్తూ ఉంటాం. మరి మనమందరము ఒక క్రైస్తవుడిగా, క్రైస్తవరాలిగా మనము ఎవరిని వెంబడిస్తున్నాము, మనము ఎవరిని ఒక ఆదర్శంగా తీసుకొని జీవిస్తున్నాము అనేటువంటి అంశం మీద మనం అందరం కూడా ఈరోజు ధ్యానించబోతున్నాం. ఇది చాలా ఇంపార్టెంట్ విషయం. ప్రతి ఒక్క క్రైస్తవుడు, క్రైస్తవురాలు దీని గురించి మనము చాలా లోతుగా ఆలోచించాలి. ఎందుకంటే మనమందరము కూడా మన యొక్క జీవితాన్ని బాగా గ్రహించినట్లయితే, మనకి మార్గాన్ని చూపించినటువంటి ఆ యొక్క యేసు ప్రభుని కాకుండా ఎంతోమంది మత పెద్దలను, ఎంతోమంది వాక్యాన్ని చెప్పేటటువంటి పాస్టర్లు కావచ్చు, ఫాదర్స్ కావచ్చు, ఇంకా ఎంతోమందిని రోల్ మోడల్గా తీసుకొని వారి యొక్క జీవితాన్ని జీవిస్తున్నారు. మరి ఒక క్రైస్తవుడిగా, ఒక క్రైస్తవరాలిగా నువ్వు నేను వెంబడించవలసింది ఎవరిని అంటే, మనకు మార్గాన్ని చూపించినటువంటి ఆ యేసును మనం వెంబడించాలి.
ఆయొక్క యేసు మనకు మార్గాన్ని చూపించడమే కాకుండా తనే తన యొక్క జీవితాన్ని మన కోసం ఫలంగా పెట్టి ఒక మార్గంగా తయారయ్యాడు. ఆయొక్క మార్గంలో తను స్వయంగా నడిచి మార్గాన్ని చూపించినటువంటి ఆయొక్క యేసును మనమందరం కూడా అనుసరించాలి అని మనం ఈరోజు గుర్తు తెచ్చుకోవాలి. ప్రియ సహోదరి సహోదరుడా, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. మరి ఈరోజు సువిశేష పట్టణంలో మనమందరం కూడా విన్నాము, యేసు ప్రభు మత్తయి అనేటువంటి ఒక వ్యక్తిని పిలుస్తూ ఉన్నాడు. ఆ యొక్క వాక్యంలో మనం విన్నట్లయితే ఆ యొక్క వ్యక్తి దగ్గరికి వచ్చినప్పుడు ప్రభు చెప్పినటువంటి మాట ఏమిటి అంటే, నన్ను అనుసరింపము. మత్తయి అని వానితో యేసు ప్రభు నన్ను అనుసరింపము అని చెప్పాను. మరి అతడు ఏం చేశాడు? అతను అట్లే లేచి ఆయనను అనుసరించను. ఈ యొక్క మత్తయి కాకుండా ఇంకా ఎంతోమంది ఉదాహరణ తీసుకున్నట్లయితే, దేవుని యొక్క పిలుపుని గురించి మనం ధ్యానించుకునేటప్పుడు దేవుడు పిలిచిన వెంటనే ఎంతోమంది వారికి ఉన్నటువంటి ప్రతిదీ కూడా వదిలిపెట్టి వెంబడించారు. అనగా వారి యొక్క జీవితాన్ని, వారి యొక్క జీవితానికి అవసరమయ్యే ప్రతి వస్తువును కానీ కుటుంబాన్ని కానీ వదిలిపెట్టి వెంబడించిన కారణం ఏమిటి అని మనం ధ్యానిస్తే, ఆ రోజు మనం ధ్యానించుకుందాం దేవుని యొక్క పిలుపుకు ఉన్నటువంటి శక్తి బలం. మరి దేవుడు నా యొక్క విలువలను అనుసరించండి, నా యొక్క తండ్రిని అనుసరించండి, లేదా నా యొక్క జీవితాన్ని అనుసరించండి అని చెప్పలేదు. ప్రభు చెప్పినటువంటి వాక్యం ఏమిటంటే, నన్ను అనుసరించండి, నన్ను అనుసరింపము అని. అనగా మనం అందరం కూడా గ్రహించాలి, ఈ లోకంలో మనకు వేరే వ్యక్తులు ఎవ్వరూ కూడా లేరు. మనం అందరం కూడా ఎంతోమందిని ఒక ఆదర్శంగా తీసుకొని జీవిస్తూ ఉంటాం. కానీ ప్రేమైన సహోదరి సహోదరుడా, ఒక క్రైస్తవుడిగా, క్రైస్తవురాలిగా మనమందరం కూడా అనుసరించవలసింది ఎవరు అంటే, ఒక బోధకుడినో, ఒక పాస్టర్ గారినో, ఇంకా ఎవరెవరినో కాదు. మనం అనుసరించవలసింది స్వయంగా యేసు ప్రభునే. ఎందుకంటే ప్రభువే తన యొక్క మాటలతో స్వయంగా చెప్పి ఉన్నాడు. నన్ను అనుసరింపము అని ఈ యొక్క వాక్యాన్ని చెప్పేటప్పుడు నాకు ఒక చిన్న గుర్తు, ఒక కథ గుర్తు వచ్చింది. ఈ యొక్క కథ వినడానికి కథ అయినప్పటికీ దానిలో ఎంతో మర్మాన్ని మనం అర్థం చేసుకోవచ్చు. సాధారణంగా ప్రతిరోజు చర్చికి వెళ్తున్నటువంటి ఒక స్త్రీ ఒకరోజు ఒక గురువు దగ్గరికి వెళ్ళి, ఫాదర్ గారి దగ్గరికి వెళ్ళి, ఫాదర్ గారండి, ఈరోజు నుంచి నేను చర్చికి రాకూడదు అని నిర్ణయించుకున్నాను అని చెప్పింది. ఆ యొక్క ఫాదర్కు ఆమె చెప్పిన వెంటనే అర్థం కాలేదు. ఎందుకంటే ప్రతిరోజు కూడా రెగ్యులర్గా ప్రార్థనకు వచ్చేటటువంటి వ్యక్తి, ప్రతిరోజు కూడా ప్రార్థనలో పాల్గొని ఎంతో భక్తిగా జీవించేటటువంటి ఒక స్త్రీ ఎందుకు అనుకోకుండా సడన్గా నేను చర్చికి రాకూడదు అని నిర్ణయించుకున్నాను ఫాదర్ అని చెప్పడం గురించి ఫాదర్ ఆలోచించాడు. ఆలోచించిన తర్వాత ఫాదర్ అడిగాడు, ఎందుకమ్మా, ఎందుకు నువ్వు ఇలాంటి నిర్ణయం తీసుకోవాల్సిన అవసరం ఏమొచ్చింది, ఇన్ని రోజులు ప్రార్థన చేస్తూ ఉన్నావు, మంచిగా ఉన్నావు, ఏమైంది అని అడుగగా ఆ యొక్క స్త్రీ చెప్పింది, ఫాదర్ నేను చర్చికి వస్తున్నాను, ప్రార్థన చేస్తున్నాను, భక్తిగా అన్నిటినీ కూడా పాల్గొంటున్నాను, కానీ చర్చిలో చాలామంది మొబైల్స్ ఉపయోగిస్తున్నారు, ప్రార్థన జరిగేటప్పుడు మొబైల్స్ ఓపెన్ చేసి మెసేజ్ చూస్తున్నారు, మెసేజ్ అవుతున్నారు, కొంతమంది దాక్కుని ఫోన్లు మాట్లాడుతున్నారు అని చెప్పింది. మరి రెండవ కారణంగా ఆమె ఏం చెప్పింది అంటే, ఇంకా ఎంతోమంది చర్చిలో ప్రార్థనకు సమయానికి వస్తున్నారు కానీ వచ్చిన వెంటనే నిద్రపోతున్నారు, వాక్యం చెప్పేటప్పుడు చల్లగా నిద్రపోతున్నారు ఫ్యాన్ కింద కూర్చొని. మరి మూడవ కారణం ఏం చెప్పింది అంటే, ఎంతోమంది చర్చికి వస్తున్నారు కానీ ఇక్కడ భక్తిగా నటిస్తున్నప్పటికీ బయటికి వెళ్ళిన తర్వాత వారి యొక్క జీవితాలు పూర్తిగా ఆపోజిట్గా ఉన్నాయి. అనగా చూడటానికి ఇక్కడ ప్రార్థన చేసి భక్తిపరులుగా ఉన్నప్పటికీ వారి యొక్క బయట జీవితం మాత్రం
చాలా ఘోరంగా ఉంది, తప్పులు చేస్తూ జీవిస్తున్నారు అని మూడు కారణాలు ఆ యొక్క స్త్రీ ఆ యొక్క ఫాదర్ గారికి చెప్పడం జరిగింది. మరి ఆ ఫాదర్ గారు కొద్దిసేపు ఆలోచించారు. ఆమె చెప్పినటువంటి విషయము కరెక్టే అని ఫాదర్ గారు కూడా గమనించారు. ఎందుకంటే ఒక ఫాదర్గా అతను పీఠం మీద ఉండి ప్రార్థన చేసేటప్పుడు, పూజ చేసేటప్పుడు ఇవన్నీ కూడా ఇతరులు చేసేటప్పుడు గమనించవచ్చు. ఆ ఫాదర్ కూడా ఇలాంటి విషయాలను గమనించాడు. కానీ ఆ యొక్క స్త్రీకి ఒక నూతన మార్గాన్ని ఆ యొక్క గురువు నేర్పించాలనుకున్నాడు, సరైనటువంటి మార్గాన్ని చూపించాలనుకున్నాడు. ఆ యొక్క స్త్రీతో ఫాదర్ గారు ఇలా అన్నారు, అమ్మా నువ్వు చెప్పినటువంటి మూడు కారణాలు కరెక్టే. మొట్టమొదటిది చర్చికి వచ్చినటువంటి వాళ్ళు ఫోన్ ఉపయోగించడం, రెండవది చర్చిలో నిద్రపోవడం, మూడవది ఇక్కడ భక్తిగా ఉన్నప్పటికీ బయటికి వెళ్ళిన తర్వాత వారి యొక్క జీవితాలు యథావిధిగా పాపంలో జీవిస్తున్నారు. కానీ నేను నీకు చెప్పబోయేటువంటి ఒక చిన్న పని నువ్వు సరిగ్గా చేస్తావా అని అడిగాడు. ఆ స్త్రీ చెప్పింది, ఫాదర్ మీరు ఏదైనా చెప్పండి నేను చేస్తాను అని చెప్పింది. మరి ఆ ఫాదర్ గారు ఆ స్త్రీని పిలిచి చెప్పారు, అమ్మా ఒక గ్లాస్ తీసుకొని గ్లాస్లో గ్లాస్ నిండా నీళ్లు పోసి ఆ యొక్క నీటితో నింపబడినటువంటి ఆ యొక్క గ్లాస్ను నువ్వు చర్చిలో నలుమూలలా వెళ్ళి ఇక్కడికి రా అని చెప్పాడు. ఆ యొక్క స్త్రీ నవ్వుకుంది, నేను చర్చిలో ఉన్నటువంటి వారి గురించి కంప్లైంట్ చేస్తే ఫాదర్ ఏదో నన్ను గ్లాస్ పట్టుకొని నీళ్లతో తిరిగి రమ్మంటున్నాడు ఏంది అని ఆమె నవ్వుకుంది. అదే విధముగా ఆ ఫాదర్కి చెప్పింది, దీంట్లో గొప్ప పని ఏం లేదు ఫాదర్, చేస్తాను, నువ్వు చెప్పినటువంటి పని చిన్న పనే చేస్తాను, నో ప్రాబ్లం అని చెప్పింది. మరి ఫాదర్ గారు చెప్పినట్టే ఆ యొక్క స్త్రీ గ్లాస్ తీసుకొని గ్లాస్ నిండా నీళ్లు పోసింది, గ్లాస్ అంచుల వరకు నీళ్లు పోసింది. ఆ తర్వాత ఆమె గ్లాస్ని ఇలా చేతులతో పట్టుకొని స్లోగా నడవడం మొదలుపెట్టింది. అలా వెళ్తూ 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 చర్చిలో చర్చి చుట్టూ కూడా ఇలా నడుచుకుంటూ వచ్చి చివరికి ఫాదర్ దగ్గరికి వచ్చింది. గ్లాస్లో ఉన్నటువంటి నీళ్లు కింద పడిపోకుండా జాగ్రత్తగా ఆ గ్లాస్ను నీటిని తీసుకొని గురువుకు ఆ ఫాదర్ గారికి ఇచ్చింది. ఆ ఫాదర్ గారు ఇప్పుడు మూడు ప్రశ్నలు వేశారు, అమ్మా నేను చెప్పినటువంటి పనిని నువ్వు పూర్తిగా సక్రమంగా చేశావు, కంగ్రాచులేషన్స్, కానీ నేను చెప్పినటువంటి పనిని చేసేటప్పుడు నువ్వు నీ పక్కన ఉన్నటువంటి వ్యక్తులు కానీ చర్చిలో ఉన్నటువంటి వ్యక్తులు ఫోన్లు ఉపయోగించడం గమనించావా అని అడిగాడు. ఆ యొక్క స్త్రీ చెప్పింది, లేదు ఫాదర్. అదే విధముగా రెండవ ప్రశ్నగా, నువ్వు నీళ్లు తీసుకొని చుట్టూ వెళ్తూ ఇక్కడికి వచ్చినప్పుడు ఇతరులు పక్కనున్న వాళ్ళు నిద్రపోవడం గమనించావా అంటే ఆమె చెప్పింది, లేదు ఫాదర్. మరి మూడవదిగా, నువ్వు నీళ్లు తీసుకుని వెళ్ళేటప్పుడు వ్యక్తులు బయట పాప జీవితం జీవించడం కానీ వారి యొక్క పర్సనల్ జీవితం బయట వేరేగా ఉండడం కానీ నువ్వు గమనించావా అంటే ఆమె చెప్పింది, లేదు ఫాదర్. ఆ తర్వాత ఆమె అనింది, ఫాదర్ నేను నీళ్లు తీసుకొని వెళ్ళేటప్పుడు నా దృష్టి అంతా కూడా నీటి మీద ఉంది, నీళ్లు కింద పడిపోకుండా గ్లాసును జాగ్రత్తగా తీసుకొని వెళ్ళచ్చా కానీ ఇవన్నీ చూడలేకపోయాను. కారణం ఏమిటంటే నేనంతా కూడా నీళ్లు కింద పడిపోకుండా గ్లాస్ మీద దృష్టి వచ్చి ఉంచి వెళ్ళాను, కాబట్టి నాకు వీళ్ళెవరూ కనిపించలేదు అని ఆ యొక్క స్త్రీ సమాధానంగా ఫాదర్ గారికి చెప్పింది. అప్పుడు ఆ ఫాదర్ గారు తన యొక్క ముఖం మీద ఒక చిరునవ్వుతో ఆమెకి ఇలా చెప్పాడు, అమ్మా నువ్వు ఎలాగైతే ఆ నీటిని గ్లాసును తీసుకుని వెళ్ళేటప్పుడు మొబైల్ ఉపయోగించే వ్యక్తులను గమనించలేకపోయావు, నిద్రపోతున్నటువంటి వ్యక్తులను గమనించలేకపోయావు, వారు చెడ్డ జీవితాన్ని జీవిస్తున్న వ్యక్తులను నువ్వు గమనించలేకపోయావు, కారణం ఏమిటంటే నీ యొక్క దృష్టి మనసు అంతా కూడా ఆ యొక్క నీటి మీద ఆ యొక్క గ్లాస్ మీద ఉంది కాబట్టి నువ్వు గమనించలేకపోయావు అని చెప్పి ఆ యొక్క గురువు ఆమెకు ఇంకొక విషయాన్ని నేర్పించాడు. అదేమిటంటే, ప్రేమైన సహోదరి, నువ్వు యేసుక్రీస్తును వెంబడించాలి అంటే నీ యొక్క దృష్టి యేసు ప్రభు మీద ఉండాలి, కానీ నీకున్నటువంటి పక్క వ్యక్తుల మీద కాదు. నీ యొక్క దృష్టి
కేవలం యేసుక్రీస్తు మీద ఉండాలి కానీ ఇతర వ్యక్తుల మీద కాదు అని చెప్పినప్పుడు ఆ యొక్క స్త్రీ తన యొక్క కళ్ళల్లో కన్నీటిని ఉంచుకొని బాధపడి తను చేసిన తప్పును తెలుసుకుంది. ప్రియమైన సహోదరి సహోదరుడా, మన యొక్క క్రైస్తవ జీవితంలో మనమందరం కూడా ఇలా ఎంతోమందిని గమనిస్తూ ఎంతోమంది చేస్తున్నటువంటి తప్పులను కానీ వారి యొక్క జీవితాలను కానీ మనం గమనిస్తూ ఉన్నాము. కానీ ఒక క్రైస్తవుడిగా క్రైస్తవరాలుగా నువ్వు నేను అనుసరించవలసినటువంటి వ్యక్తి ఎవరు? ఆయా వ్యక్తిని అనుసరిస్తున్నానా లేదా ఇతర వ్యక్తిని అనుసరిస్తున్నానా అని మనం ప్రశ్నించుకుంటే మనకు అర్థమయ్యే విషయం ఏమిటంటే మనము యేసుక్రీస్తుని కాకుండా ఎవరో వ్యక్తులను మనం అనుసరిస్తూ ఉన్నాం, పక్కనటువంటి వ్యక్తులను అనుసరిస్తున్నాం. ఆ స్త్రీ ఎలాగైతే ఎప్పుడైతే తన దృష్టి అంతా గ్లాస్ మీద నీటి మీద ఉందో అప్పుడు ఇతరులు చేసిన తప్పులు కనిపించలేదు, మొబైల్ ఉపయోగిస్తున్న వ్యక్తులు కనిపించలేదు, నిద్రపోతున్న వ్యక్తులు కనిపించలేదు, చెడ్డ జీవితం జీవిస్తున్న వ్యక్తులు కనిపించలేదు. కారణం ఏమిటంటే తన యొక్క దృష్టి కేవలం గ్లాస్ మీద ఉంది. నువ్వు నేను కూడా ఒక క్రైస్తవుడిగా క్రైస్తవరాలుగా మార్గం చూపించినటువంటి ఆ యొక్క యేసు మీద మన హృదయాన్ని మన యొక్క మనసు లగ్నం చేసి మనం వెంబడించినట్లయితే మనకు పక్కనున్నటువంటి వ్యక్తులు ఎవరూ కూడా కనిపించరు. మనకు ఎవరు కనిపిస్తారంటే కేవలం మన యొక్క ప్రభువు మాత్రమే కనిపిస్తాడు. మనకు మార్గాన్ని చూపించిన ప్రభువు మాత్రమే మనకు కనిపిస్తాడు. మనమందరము కూడా యోహాను సువార్త 14వ అధ్యాయము 6వ వచనాన్ని చదివితే మనకు మన యొక్క ప్రభు ఏం నేర్పించాడో మనకు మనం నేర్చుకోవచ్చు. యోహాను సువార్త 14:6. అందుకు యేసు, నేనే మార్గమును సత్యమును జీవమును, నా మూలమున తప్ప ఎవడను తండ్రి యొద్దకు రాలేడు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, మన యొక్క ప్రభువే స్వయంగా నేర్పించినటువంటి ఒక గొప్ప విషయం ఏమిటంటే యేసు ప్రభు చెప్తున్నాడు, నేనే జీవము, నేనే మార్గము, నేనే సత్యము, నా మూలమున తప్ప ఎవ్వడను తండ్రి యొద్దకు రాలేడు. ప్రేమైన సహోదరి సహోదరుడా, ప్రభు మనకు స్వయంగా ఎందుకు చెప్పాడంటే ఈ విషయాన్ని, మనము ఇతరుని ఎవరిని కూడా అనుసరింపనక్కర్లేదు, ఇతరుని ఎవరిని కూడా ఒక రోల్ మోడల్గా తీసుకొని అవసరం లేదు. ఎందుకంటే మనకున్నటువంటి ఒక గొప్ప వ్యక్తి తనే మార్గమై తనే జీవమై తనే సత్యమై మన ముందు నిలబడ్డాడు. మరి ఆ యొక్క ప్రభువును మనం అనుసరించకుండా మనము ఎంతోమంది తప్పులను వెదుగుతూ మన యొక్క క్రైస్తవ జీవితాన్ని జీవిస్తూ ఉంటాం. ప్రతి వ్యక్తిలో కూడా తప్పులను వెతకడంలో మనకు ఎక్కువ సమయం పట్టదు. మనం ప్రతి విషయంలో కూడా తప్పును పట్టుకోవచ్చు. నేను మాట్లాడే ప్రతి ఒక్క వాక్యంలో కూడా మనం తప్పును పట్టుకోవచ్చు. మనము ప్రతి ఒక్క చేష్టల్లో కానీ నడకలో కానీ మనము తప్పును పట్టుకోవచ్చు. అది గొప్ప విషయం కాదు. కానీ ఒక వ్యక్తిలో ఉన్నటువంటి మంచి మనస్తత్వాన్ని ఎదకడమే మనకున్నటువంటి ఒక గొప్ప ఛాలెంజ్, మన ముందు ఉన్నటువంటి ఒక గొప్ప సవాల్. అందుకనే ప్రభు మనకు చాలా క్లుప్తంగా చెప్పాడు, ప్రేమైన సహోదరి సహోదరుడా, నువ్వు ఎవరిని కూడా అనుసరింపన అవసరం లేదు, ఈ లోకంలో నువ్వు ఎవరిని కూడా వెంబడించిన అవసరం లేదు. ఎందుకంటే నేనే మార్గము, నేనే జీవము, నేనే సత్యమని ప్రభువు స్వయంగా పలికి ఉన్నాడు. ఆ యొక్క ప్రభు మాటలకు మనం లోబడి జీవించినట్లయితే మనం ఎవరిని అనుసరించాలి అని ప్రశ్నించినట్లయితే మనకు ఇప్పుడు తెలుసు సమాధానం. మనం కేవలం నన్ను పిలిచినటువంటి దేవుడు, నిన్ను పిలిచినటువంటి దేవుణ్ణి మాత్రమే మనము అనుసరించాలి, వెంబడించాలి. ఆ యొక్క మార్గాన్ని మాత్రమే మనం ఎన్నుకోవాలి. ఆ యొక్క స్త్రీ వలె కాకుండా మనం అందరము కూడా మన యొక్క దృష్టి ఎవరి మీద ఉండాలి అంటే, మన యొక్క ఫోకస్ ఎవరి మీద ఉండాలి అంటే కేవలం యేసు ప్రభు మీద ఉండాలి. అప్పుడే మనము ఒక మంచి క్రైస్తవ జీవితాన్ని జీవించే అవకాశాన్ని పొందుకుంటాము. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. పౌలు కొరింథీయులకు రాసిన మొదటి లేఖ 1వ అధ్యాయము
మనము 26 నుంచి ఈరోజు మొదటి పట్టణంలో మనం చదువుకున్నట్టు మనం గమనిస్తే ప్రభు చెప్తున్నాడు, నేను నిన్ను పిలిచాను, నేను పిలిచినప్పుడు నువ్వు ఉన్నటువంటి పరిస్థితి ఏమిటి, ఆ యొక్క పరిస్థితి నుంచి నేను పిలిచిన తర్వాత నిన్ను ఎలాంటి పరిస్థితి తీసుకొని వచ్చాను అని ప్రభు మనకు నేర్పించబోతున్నాడు. ఒకసారి చదువుకుందాం, పౌలు కొరింథీయులకు రాసిన మొదటి లేఖ 1:26. సోదరులారా, దేవుడు మిమ్ము పిలిచిన నాడు మీరు ఎట్లుంటిరో జ్ఞాపకం చేసుకునుడు. మానవ దృష్టితో చూచినచో మీలో వివేకవంతులు, శక్తిమంతులు, సాంఘికముగా ఉన్నత జీవనం కలవారు కొలది మంది మాత్రమే. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, మనం ఒక్క విషయాన్ని ఇప్పుడు ధ్యానించాలి. నువ్వు యేసు ప్రభుని తెలుసుకోకముందు, యేసు ప్రభులో నీ యొక్క జీవితాన్ని నువ్వు సమర్పించకముందు నీ యొక్క జీవితం ఎలా ఉండేదో ఒక్కసారి మనం ధ్యానించుకోవాలి. యేసు ప్రభుని తెలుసుకున్న తర్వాత నీ యొక్క జీవితం ఎలా మారిందో ఒకసారి మనము గ్రహించాలి. మన యొక్క పూర్వస్థితిలో మనం ఉన్నప్పుడు మన యొక్క జీవితం ఎలా ఉండేది, మన యొక్క పద్ధతులు ఎలా ఉండేవి, మన యొక్క భావాలు ఎలా ఉండేవి. అదేవిధముగా యేసు ప్రభుని తెలుసుకున్న తర్వాత, పరిశుద్ధ గ్రంథంలో విలువలు నేర్చుకున్న తర్వాత నా యొక్క జీవితం ఎలా ఉంది, నా యొక్క జీవితంలో ఉన్నటువంటి భావాలు, లక్షణాలు ఎలా ఉన్నాయి అని మనం గ్రహిస్తే మన యొక్క జీవితాన్ని మనమే పోల్చి చూసుకోవచ్చు. ఇంకా ఎవరో వచ్చి మనకు చెప్పనవసరం లేదు. మనమంతకు మనమే మనం ఆత్మ పరిశీలన చేసుకున్నప్పుడు, మన యొక్క పాత జీవితాన్ని, నూతన జీవితాన్ని మనం పరిశీలించి మనం నెమరు వేసుకున్నప్పుడు మనకు తెలుసు మన యొక్క క్రైస్తవ జీవితం ఎలా ఉంది. ఒక క్రైస్తవుడిగా, క్రైస్తవురాలుగా నేను దేవుణ్ణి ఎలా వెంబడిస్తున్నాను. మనం ఒక విషయాన్ని ధ్యానించుకుందాం. మనము మొట్టమొదటిగా చర్చికి వెళ్ళేటప్పుడు చర్చిలో ఏం గమనించే వాళ్ళం అంటే, మనం కేవలం చర్చికి వెళ్ళే వాళ్ళం, చర్చిలో ఒకవేళ బైబిల్ ఉంటే మనం చదువుకునే వాళ్ళం, ప్రార్థన చేసుకునే వాళ్ళం, ఇంటికి తిరిగి వచ్చేవాళ్ళం. ఆ తర్వాత సంఘ సభ్యస్థులైన తర్వాత, చర్చిలో జ్ఞానస్నానం, బాప్టిజం తీసుకున్న తర్వాత, చర్చిలో ఉన్నటువంటి వ్యక్తులు మనకు పరిచయమైన తర్వాత, మనకి ఏం చేస్తున్నాం, మనం ఏం చేస్తున్నామంటే, చర్చికి వెళ్ళిన తర్వాత ప్రార్థన చేస్తున్నాం, యథావిధిగా ప్రార్థనలో పాల్గొంటున్నాం, ఇంటికి వస్తున్నాం. ప్రియమైన సహోదరి సహోదరా, నేను చెప్పేటటువంటి ఒక చిన్న విషయాన్ని మీరు ఈరోజు పరిశీలించండి, ప్రతి ఒక్కరూ కూడా పరిశీలించండి. నేను కానీ నువ్వు కానీ చర్చికి వెళ్ళి ఇంటికి వచ్చిన తర్వాత మనము దేని గురించి డిస్కషన్ చేస్తున్నాం ఒక్కసారి గమనించండి. దేని గురించి మనం మాట్లాడుకుంటున్నాము ఇంటిలో ప్రతి ఆదివారం రోజున యథావిధిగా చర్చికి వెళ్తున్నాం, వెరీ గుడ్. ప్రార్థన చేసుకున్నాం, వెరీ గుడ్. పూజలో పాల్గొన్నాం, వెరీ గుడ్. బైబిల్ చదువుకున్నాం, పాటలు పాడాం, ఇంటికి వచ్చాం, నో ప్రాబ్లం. ఇంటికి వచ్చిన తర్వాత నీ యొక్క కుటుంబంలో మీరందరూ కలిసి ఒక కుటుంబంగా వేటి విషయాల గురించి నువ్వు ధ్యానించుకుంటున్నావు, వేటి విషయాల గురించి నువ్వు డిస్కస్ చేస్తున్నావు, మాట్లాడుతున్నావు ఇంటిలో అని మనం గ్రహిస్తే మనకు కొన్ని విషయాలు అర్థమవుతాయి. అవి ఏమిటంటే, చర్చి నుంచి వచ్చిన తర్వాత చర్చిలో ఈరోజు ఫాదర్ గారు ఏమేమి మనకు ఇవి నిర్ణయాలు చెప్పాడు, ఏవే విషయాలు మనకు అనౌన్స్మెంట్స్ ఇచ్చాడు, ఏ వ్యక్తి ఎలా మొదటి పట్టణం చదివింది, రెండవ పట్టణం చదివింది, ఎవరు సపసాం తీసుకునే ముందు నవ్వారు, ఎవరు సపసాం తీసుకున్న తర్వాత మాట్లాడుకున్నారు, ఎవరు ఫ్యాన్ ఆన్ చేశారు, ఎవరు లైట్స్ ఆఫ్ చేశారు, ఏమేమి జరిగాయి, చర్చి తర్వాత పలానా వ్యక్తి నాతో మాట్లాడాడా, పలానా వ్యక్తి తన యొక్క ముఖాన్ని చూపించకుండా ముఖం అలా పెట్టుకుందా, పలానా వ్యక్తి ఈరోజు ఎక్కువ నగలు వేసుకుందా, ఒక్కసారి గమనించండి. నేను కేవలం కొన్ని ఉదాహరణ మాత్రమే చెప్పాను. మీ యొక్క జీవితంలో జరుగుతున్న ప్రతి ఒక్క ఉదాహరణను మీరు గమనించండి. ఇది నేను స్వయంగా చెప్పనవసరం లేదు. ప్రేమైన సహోదరి సహోదరుడా, మనమందరం కూడా చర్చికి ఆదివారం వెళ్ళి వచ్చిన తర్వాత మనం ధ్యానించుకునేటటువంటి విషయాలు ఏమిటంటే ఈ విషయాలే. ఈరోజు ఫాదర్ గారు ఎందుకు ప్రసంగం ఇలా చెప్పాడు, ఫాదర్ నవ్వలేదు, ఫాదర్ నాతో మాట్లాడలేదు,
ఆ యొక్క వ్యక్తి నాతో మాట్లాడలేదు, నా యొక్క బంధుమిత్రులు నన్ను చూసి పారిపోయారు, పలానా వ్యక్తి కారులో వచ్చాడు ఈరోజు. ప్రేమైన సహోదరి సహోదరుడా, ఇలాంటి విషయాలు నువ్వు నేను మనము డిస్కస్ చేస్తున్నట్లయితే మన కుటుంబంలో మనము చేస్తున్నటువంటి తప్పు చిన్న తప్పు కాదు. ఎందుకంటే మనం గమనిస్తున్నటువంటి విషయాలు ఏమిటంటే, ఆ యొక్క స్త్రీ ఎలాగైతే చర్చికి వచ్చిన తర్వాత పక్కన వ్యక్తులను గమనించిందో మనం కూడా అలానే గమనిస్తున్నాం. ప్రతి ఒక్కరం కూడా ఈరోజు చేయవలసినటువంటి ఒక చిన్న ఎక్సర్సైజ్ ఏంటంటే, చర్చికి వెళ్ళినప్పుడు నీ దగ్గరే అదే గ్లాస్ అదే నీళ్ళు ఉంటే నువ్వు ఆ నీటిని గ్లాస్ మీద ధ్యాస ఉంచుతావా, లేదా పక్కన ఉన్నటువంటి వ్యక్తులు ఏం చేస్తున్నారో ధ్యాస ఉంచుతావా? మనం గ్రహించాలి. ప్రేమైన సహోదరి సహోదరా, ప్రార్థన మీద నా హృదయం ఉందా, లేదా నా హృదయము పక్కన వేరే విషయాల మీద దాగి ఉందా? నా యొక్క కాన్సన్ట్రేషన్ ఎక్కడ ఉంది? నేను పూర్తి హృదయంతో నా యొక్క జీవితంలో నేను యేసుప్రభుని ప్రార్థిస్తున్నానా, లేదా నా యొక్క మనస్సు హృదయం అన్నీ కూడా అక్కడ పూర్తిగా లేవా అని మనం గ్రహించాలి. ఎందుకంటే ప్రభు మనకు స్వయంగా చెప్పి ఉన్నాడు, పూర్ణ హృదయంతో పూర్ణ మనస్సుతో పూర్ణ శక్తితో నీ యొక్క ప్రభువును నువ్వు ఆరాధించాలి. మానవులుగా మనకు అసాధ్యం కావచ్చు, మన యొక్క దృష్టి అక్కడెక్కడ పోవచ్చు. మనం అనుకోకుండా నువ్వు మంచిగా ప్రార్థన చేయాలనుకున్నప్పటికీ కొన్నిసార్లు నువ్వు కాన్సన్ట్రేట్ చేయలేకపోవచ్చు. ఇట్స్ ఓకే, నో ప్రాబ్లం. మరొకసారి దేవుని మీద దృష్టి ఉంచడానికి ప్రయత్నించు. కానీ నా యొక్క పక్క ఉన్నటువంటి వ్యక్తులు ఏం చేస్తున్నారా, ఆ యొక్క వ్యక్తి ఏం డ్రెస్ వేసుకున్నారా, ఆ యొక్క వ్యక్తి అక్కడికి వెళ్ళి ఏం చేశాడు, చర్చికి ఎవరో రాలేదు, చర్చికి ఈరోజు మా బంధుమిత్రుల్లో ఎవరో ఎందుకు ఆబ్సెంట్ అయ్యారు? ప్రేమైన సహోదరి సహోదరుడా, మన యొక్క క్రైస్తవ జీవితాన్ని ప్రతి నిత్యము కూడా మనం పునరుద్ధరించుకుంటూ వెళ్ళాలి. మన యొక్క క్రైస్తవ జీవితాన్ని ప్రతి నిత్యము కూడా మనము సరైన మార్గంలోనికి వెళ్తూ రావాలి. మనం ఒకవేళ మానవులుగా ఈ యొక్క లోకపు ఆలోచనల్లో లోకపు శారీరకమైన వాంఛలతో మనం అటు ఇటు వెళ్ళినప్పటికీ నో ప్రాబ్లం, ఇది సర్వసాధారణమైన ప్రక్రియ. కానీ ఒక క్రైస్తవుడిగా బాధ్యత కలిగినటువంటి ఒక వ్యక్తిగా నువ్వు నేను చేయవలసిన పని ఏమిటంటే, మరొకసారి యేసుక్రీస్తు చూపించినటువంటి మార్గంలోనికి రావడం. క్రీస్తునాథునియందు ప్రియ సహోదరి సహోదరులారా, నిన్ను నన్ను పిలిచినటువంటి దేవుడు స్వయంగా మనల్ని పేరుతో పిలుస్తున్నాడు, స్వయంగా మనకంటూ ఒక బాధ్యతనిస్తూ పిలుస్తున్నాడు, స్వయంగా మనకంటూ కొన్ని విలువలు నేర్పించి మనల్ని పిలుస్తున్నాడు. మరి నిన్ను నన్ను బాధ్యతగా పిలిచినటువంటి ఆ యొక్క దేవుణ్ణి నువ్వు నేను బాధ్యతగా ప్రభువును వెంబడిస్తున్నామా అని మనం ధ్యానిస్తే మనకు తెలుసు, చాలాసార్లు మనము వెంబడించలేకపోతున్నాము. కానీ ఆ యొక్క ప్రభువును వెంబడించాలంటే మనకు ఒక బాధ్యత కలిగినటువంటి ఒక పద్ధతిని మనం నేర్చుకోవాలి. ఈరోజు మనం అందరం కూడా ధ్యానించుకోబోతున్నాము. మనం యేసుక్రీస్తును వెంబడించాలి అంటే మూడు బాధ్యతలు మనకు కలిగి ఉన్నాయి. మూడు బాధ్యతలు. మొట్టమొదటిగా, నీ యొక్క వ్యక్తిగత జీవితాన్ని బట్టి నువ్వు బాధ్యత వహించాలి. రెండవదిగా, నీ యొక్క కుటుంబాన్ని బట్టి, కుటుంబ సభ్యులను బట్టి బాధ్యత వహించాలి. మూడవదిగా, నీ యొక్క ఇరుగు పొరుగు వారిని, నీ తోటి వారిని, నీతో కలుస్తున్నటువంటి వ్యక్తులను బట్టి నువ్వు బాధ్యత వహించాలి. మొట్టమొదటిగా, ఒక వ్యక్తిగత జీవితం మీద మనం బాధ్యత కలిగి యేసుప్రభుని వెంబడించాలి అంటే, మనమందరం కూడా యేసుప్రభు మనల్ని పిలిచాడు, యేసుప్రభు స్వయంగా తన యొక్క మార్గాన్ని చూపించాడు, యేసుప్రభు స్వయంగా తన యొక్క విలువను మనకు నేర్పించి ఉండగా, నా యొక్క జీవితంలో ఆ యొక్క పిలుపుకు తగినటువంటి విలువలను ప్రాముఖ్యతను మనం అర్థం చేసుకోవాలి. దేవుడు పిలిచినటువంటి ఉద్దేశాన్ని మనం అర్థం చేసుకోవాలి. అందుకనే నేను వెంబడించే అనేటువంటి టాపిక్ చెప్పకముందే దేవుని యొక్క పిలుపును, దాని యొక్క ప్రాముఖ్యతను గురించి మనం రెండు రోజులు ధ్యానించుకుందాం, పార్ట్ వన్ పార్ట్ టూ లాగా. మరి ఆ యొక్క బాధ్యతను తెలుసుకున్న తర్వాత యేసుక్రీస్తును వెంబడించడంలో నా యొక్క వ్యక్తిగత జీవితం ఎక్కడికి వెళ్తుంది, నా యొక్క వ్యక్తిగత జీవితం ఏ మార్గంలో ఉంది, నేను
నా యొక్క జీవితం సన్మార్గం వైపు వెళ్తుందా లేదా రోజు రోజుకు నా జీవితం పతనమైపోతుందా అని మనం గ్రహించినప్పుడు మన యొక్క జీవితాన్ని మనం సరిచేసుకోవచ్చు, మరొకసారి ప్రభు చూపించిన మార్గంలోనికి రావచ్చు. ఎప్పుడైతే మనము ప్రభువుకు మన యొక్క వ్యక్తిగత జీవితం పట్ల ప్రాముఖ్యతను ఇవ్వకుండా నేను జీవిస్తున్నానో అప్పుడు మనం ప్రభువును మర్చిపోయినటువంటి వ్యక్తులుగా జీవిస్తాం. ఆ యొక్క ప్రభు పిలుపుకు మనం ఎంత ప్రాముఖ్యతను ఇస్తామో అంతే విధముగా మన యొక్క వ్యక్తిగత జీవితానికి కూడా మనము ప్రాముఖ్యతను ఇవ్వాలి. ఎందుకంటే ప్రేమైన సహోదరి సహోదరుడా, కొన్నిసార్లు మనం అనుకోవచ్చు నాకు చూపించినటువంటి దైవ మార్గాన్ని ఫాదర్ ద్వారా, సిస్టర్స్ ద్వారా, కుటుంబ సభ్యుల ద్వారా వచ్చింది కదా, మరి వారందరినీ వదిలిపెట్టి నేను ఎందుకు వ్యక్తిగత జీవితం మీద ఎక్కువ ప్రాముఖ్యతను ఇవ్వాలి అని అడుగుగా, నువ్వు నేను చనిపోయిన తర్వాత మనం ఒంటరిగానే వెళ్తున్నాం ఈ లోకానికి. ఒంటరిగా వచ్చినటువంటి వ్యక్తులము ఎలా వెళ్తాం? ఒంటరిగానే వెళ్తాం. ఆ యొక్క ప్రభువు ముందు నీ తరపున నా తరపున వాదించడానికి లాయర్స్ లేరు అక్కడ. నీ తరపున నా తరపున సపోర్ట్ చేయడానికి అక్కడ నీ స్నేహితులు ఎవ్వరు లేరు. నువ్వు నేను వ్యక్తిగతంగానే ప్రభువును ఆశ్రయించాలి, వ్యక్తిగతంగానే ప్రభు ముందు సమాధానం ఇవ్వాలి. నీ యొక్క జీవితాన్ని బట్టి, నా యొక్క జీవితాన్ని బట్టి ప్రభు ఆ రోజు పరలోకంలో ప్రశ్నించినప్పుడు సమాధానం నువ్వే ఇవ్వాలి. నీ బదులు మన తల్లిదండ్రులు కానీ, మన కుటుంబ సభ్యులు కానీ, బంధుమిత్రులు కానీ ఎవ్వరు కూడా ఇవ్వరు. అందుకనే ప్రేమైన సహోదరి సహోదరుడా, నీ యొక్క వ్యక్తిగత జీవితం పట్ల మనం బాధ్యత వహించి దేవుని వెంబడించాలి. మరి వ్యక్తిగత జీవితం పట్ల మనం బాధ్యత వహించి జీవించడం అంటే ఏమిటి? ఆ యొక్క వ్యక్తిగత జీవితానికి మనము ప్రాముఖ్యతను ఎలా ఇవ్వాలి అని మనం అందరం కూడా ధ్యానిస్తే మనకు ఒక విషయం అర్థమవుతుంది. మొట్టమొదటిగా మన యొక్క జీవితానికి కావలసినటువంటి ఇచ్చినటువంటి దేవుడు ఇచ్చినటువంటి ప్రతి ఒక్క అంశాన్ని బట్టి మనము దేవునికి కృతజ్ఞతగా జీవించాలి. నువ్వు ఏది కోరుకోకున్నప్పటికీ దేవుడిని కావాల్సిన ప్రతిదీ కూడా ఈ జీవితంలో ఇచ్చాడు. అది మనం కొన్నిసార్లు గ్రహించలేకపోవచ్చు, కానీ దేవుడు మనకు కావాల్సిన ప్రతిదీ కూడా మన యొక్క జీవితంలో మనకు ఇచ్చాడు. ఆ యొక్క దేవుడిచ్చినటువంటి ప్రతి ఒక్క వరాన్ని బట్టి, విలువలను బట్టి మనం దేవునికి కృతజ్ఞత చూపించి ఆ యొక్క విలువను తెలుసుకుంటే మనం వ్యక్తిగత జీవితానికి ప్రాముఖ్యతను ఇవ్వగలుగుతాం. ఉదాహరణకు తీసుకుందాం, ఒక గోల్డ్ నీ దగ్గర ఉన్నట్లయితే నువ్వు దానికి ఎంత ప్రాముఖ్యతను ఇస్తావో నీకు తెలుసు, నాకు తెలుసు. అదేవిధముగా నీ దగ్గర కొంత అమౌంట్ అనగా కొంత డబ్బు ఉంటే నువ్వు దానికి ఎంత ప్రాముఖ్యతనిచ్చి నువ్వు ఎక్కడ దాస్తావో నీకు తెలుసు, నాకు తెలుసు. అదే మన యొక్క మనం ఉపయోగించేటువంటి చెప్పులను, స్లిప్పర్స్ను ఉపయోగించుకున్నట్లయితే దాన్ని గమనించుదాం, దానికి ఎక్కడ మనం ప్రాముఖ్యతనిస్తాం, దాన్ని ఎక్కడ ఉంచుదాం అంటే ఇంటి బయటనే ఉంచుతాం, ఇంటిలో స్థానము లేదు. మరి కొన్ని కొన్ని వస్తువులను బట్టి మనము నిర్ణయించగలుగుతున్నాం ఏది ప్రాముఖ్యమైనది, ఏది ప్రాముఖ్యం కాంది, ఏది విలువైనది, ఏది విలువ లేనిది. మరి మన దగ్గర ఉన్నటువంటి వస్తువులను మనం అంత ప్రాముఖ్యతని ఇచ్చి నిర్ణయించుకున్నప్పుడు, దేవుడు నిన్ను వ్యక్తిగతంగా పిలిచినప్పుడు ఆ యొక్క వ్యక్తిగత జీవితాన్ని బట్టి, పిలుపును బట్టి నువ్వు ఎంత బాధ్యతగా విలువను ఇస్తున్నావు. నీ యొక్క జీవితాన్ని విలువ ఇచ్చి నువ్వు యేసుప్రభు మార్గంలో నడుస్తున్నావా, లేదా నేను ఏదో నడుస్తున్నాను జీవిస్తున్నాను, ఈ జీవితంలో జీవించిన రోజులు పర్వాలేదు సరే ఎంజాయ్ చేసి వెళ్ళిపోదాం అనేటువంటి తలంపుతో జీవిస్తున్నామా? ఎంజాయ్ ఎవరైనా చేయొచ్చు లైఫ్లో, కానీ బాధ్యత లేకుండా మనము జీవించినప్పుడు మన యొక్క జీవితానికంటూ ఒక విలువ ఉండదు. రేపటి రోజున నిన్ను ఎవరు కూడా ఒక ఆదర్శంగా తీసుకోలేరు, నీ యొక్క జీవితం ఎవరికి కూడా ఒక ఇన్స్పిరేషన్గా ఉండదు. ఇతరులకు ఒక ఇన్స్పిరేషన్గానే కాకుండా నా యొక్క జీవితానికి నేనే ఒక ఇన్స్పిరేషన్ కావాలి. నేను ఎవరినో వెంబడించిన అవసరం లేదు, నా యొక్క జీవితానికి నేనే ఇన్స్పిరేషన్గా తీసుకొని నాకు మార్గాన్ని చూపించిన ఆ యొక్క యేసును నేను వెంబడించాలి. కారణం ఏమిటంటే ప్రేమైన సహోదరి సహోదరుడా, మనం అందరం కూడా గ్రహించాలి, యోహాను సువార్త 15వ అధ్యాయము 16వ వచనాన్ని మనం గమనిస్తే మనకు అర్థమవుతుంది,
నిన్ను నన్ను పిలిచినటువంటి దేవుడు ఎందుకు పిలిచాడు, ఎందుకు పేరు పెట్టి మనల్ని పిలుస్తున్నాడు అని మనం గ్రహించగలుగుతాం. యోహాను 15:16 మీరు నన్ను ఎన్నుకునలేదు కానీ నేను మిమ్ము ఎన్నుకున్నాను, మీరు నా పేరిట తండ్రిని ఏమి అడిగినను ఆయన దానిని మీకు ప్రసాదించుటకును, మీరు వెళ్ళి ఫలించుటకును, మీ ఫలము నిలిచి ఉండుటకును మిమ్ము నియమించి తిని. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుడా, యోహాను 15:16 మనం విన్నాము. ప్రభు మనకు చెప్తున్నాడు, మీరు నన్ను ఎన్నుకోలేదు, నేను నిన్ను ఎన్నుకున్నాను. దేవుడే మనల్ని స్వయంగా ఎన్నుకున్నాడు అని వాక్యం చెప్తుంది. మనం అందరం కూడా చాలాసార్లు ఇదే అపోహతో జీవిస్తుంటాం. అదేమిటంటే, నేను యేసు ప్రభు తెలుసుకున్నాను కాబట్టి బాప్టిజం తీసుకున్నాను, ఆ యొక్క వ్యక్తి ద్వారా ఈ యొక్క వ్యక్తి ద్వారా దేవుని గురించి తెలుసుకున్నాను కాబట్టి నేను చర్చికి వెళ్తున్నాను అని చెప్పడం సర్వసాధారణమైనటువంటి పని మనం చెప్తూ ఉంటాం. కానీ ప్రేమైన సహోదరి సహోదరుడా, మనం అందరం కూడా గ్రహించాలి, అదేమిటంటే నిన్ను నన్ను పిలిచినటువంటిది దేవుడే, స్వయంగా ప్రభువే మనల్ని పిలిచాడు. ఇది నేను తీసుకున్నటువంటి నిర్ణయం కాదు, నువ్వు తీసుకున్నటువంటి నిర్ణయం కాదు. దేవుడు ఎందుకు నన్ను ఒక గురువుగా చేయలేదు, దేవుడు నన్ను ఎందుకు ఇలాంటి జీవితాన్ని ఇచ్చాడు, దేవుడు నాకు ఎందుకు ఇలా ఇచ్చాడు అని నువ్వు నన్ను మనము ప్రశ్నించవచ్చు. కానీ ఇది నువ్వు నేను తీసుకున్నటువంటి డెసిషన్ కాదు, నిర్ణయం కాదు, ఇది స్వయంగా దేవుడు తీసుకున్నటువంటి నిర్ణయం. దేవుడే నిన్ను స్వయంగా పిలిచాడు, ఆ యొక్క పిలుపును మనం అందరం కూడా పొందుకున్నాం. ఒక క్రైస్తవుడుగా క్రైస్తవరాలుగా ఈరోజు నువ్వు యేసుప్రభుని తెలుసుకున్నావంటే ఇది నీ గొప్పతనం కాదు, నా గొప్పతనం కాదు, మన పూర్వీకులు చేసిన గొప్పతనం కాదు. యేసుప్రభువే స్వయంగా మనల్ని పిలిచాడు, పేరు పెట్టి పిలిచాడు. మనం మాతృగర్భంలో ఉన్నప్పుడే దేవుడు నిర్ణయించాడు, పలానా వ్యక్తి పలానా స్త్రీ నన్ను వెంబడించాలి, నా యొక్క విలువలను బట్టి నేర్చుకోవాలి, నా యొక్క మార్గంలో జీవించాలి అని దేవుడు స్వయంగా మనల్ని పిలిచాడు. మరి అదే వాక్యంలో రెండో పాట మనం చదువుకుంటే ఇంకా విషయం అర్థమవుతుంది. యోహాను 15:16 రెండో పాట మనం చదువుకుందాం. మీరు నన్ను ఎన్నుకొనలేదు కానీ నేను మిమ్ము ఎన్నుకున్నాను, మీరు నా పేరిట తండ్రి ఏమి అడిగినను ఆయన దానిని మీకు ప్రసాదించుటకును, మీరు వెళ్ళి ఫలించుటకును, మీ ఫలము నిలిచి ఉండుటకును మిమ్ము నియమించి తిని. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుడా, ప్రభు మనల్ని పిలవడమే కాకుండా మనకి ఇంకా విషయం నేర్పిస్తున్నాడు. మీరు నా తండ్రి పేరిట ఏమి అడిగినా అది మీకు ప్రసాదించుటకు, మీరు వెళ్ళి ఫలించుటకు, ఆ తర్వాత మీ ఫలము నిలిచియుండుటకు మిమ్ము నియమించి తిని. ప్రభు యొక్క పిలుపులో ఒక బాధ్యత ఉంది. దేవుడు ఒక బాధ్యతను మన మీద ఉంచాడు. కేవలం ఏదో పిలవడం కోసం పిలవడం మాత్రమే కాదు, దేవుని యొక్క పిలుపులో మనకంటూ ఒక బాధ్యతనిచ్చాడు. అదేమిటంటే, మనం ప్రభు పేట అడిగినప్పుడు మనకి దేవుడు ప్రసాదించుటకు, దాన్ని తీసుకొని మనం వెళ్ళి ఫలించుటకు, మన యొక్క ఫలము నిలిచి ఉండుటకు దేవుడు మనకు ప్రసాదించాడు. అందుకని ప్రేమైన సహోదరి సహోదరుడా, మొట్టమొదటి అంశముగా వ్యక్తిగత జీవితం మీద బాధ్యత వహించి మనం దేవుని వెంబడించాలి అని చెప్పడం దానికి కారణం ఏమిటి అంటే, మనమందరం కూడా ఆ యొక్క పిలిచినటువంటి ప్రభువును వెంబడించడం మాత్రమే కాదు, బాధ్యత కలిగి మనం వెంబడించాలి. ఎందుకంటే నేను జీవిస్తున్నటువంటి జీవితం, నువ్వు జీవిస్తున్నటువంటి జీవితం ఇతరులకు ఒక ఆదర్శమైనటువంటి జీవితంగా ఉండాలి. నిన్ను నన్ను చూసినటువంటి వ్యక్తులు యేసుప్రభుని గురించి తెలుసుకోవాలి, అనగా మన యొక్క జీవితం యేసుక్రీస్తును పోలి ఉండాలి. వ్యక్తిగతంగా నాకు తెలుసు నా యొక్క బలహీనతలు, వ్యక్తిగతంగా తెలుసు నాకున్నటువంటి ప్రతి బలహీనతలు, వీక్నెసెస్ అన్నీ కూడా. అయినప్పటికీ దేవుడు బలపరుస్తూ మనతో ఉన్నాడు అని మనం గ్రహించాలి. నా యొక్క జీవితం, నీ యొక్క జీవితం క్రీస్తును పోలి ఉండాలి, అనగా
క్రీస్తు చూపించిన మార్గంలో మనం జీవించాలి. అందుకనే పునీత పేతురు గారు కొరింథులకు రాసిన రెండవ లేఖ 12వ అధ్యాయము 10వ వచనంలో మనం గ్రహిస్తే మనకు ఈ యొక్క విషయం అర్థమవుతుంది. పునీత పౌలు గారు బలహీనతల్లో ఉన్నప్పుడు దేవుడు ఎలా బలపరిచాడు? క్రీస్తు కొరకైన బలహీనతలు, అవమానములు, కష్టములు, హింసలు, బాధలు నాకు తృప్తిని కలిగించును. ఏలైనా నేను ఎప్పుడు బలహీనుడునో అప్పుడే బలవంతుడును. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదర, పునీత పౌలు గారు మనకు ఈ యొక్క చక్కటి వాక్యాన్ని నేర్పిస్తున్నారు. అదేమిటంటే, నేను ఎప్పుడైతే బలహీనుడనో నేను అప్పుడే బలవంతుడను. క్రీస్తు కొరకైనటువంటి అవమానాలు కానీ, హింసలు కానీ, బలహీనతలు కానీ ఉన్నప్పుడు దేవుడు నన్ను బలపరుస్తాడు అనేటువంటి విశ్వాసాన్ని తను ప్రకటిస్తున్నాడు. మరి ఒక వ్యక్తిగత జీవితానికి వచ్చినప్పుడు మనం వ్యక్తిగతంగా బాధ్యత కలిగి యేసుప్రభుని వెంబడించాలి అంటే, మనకు తెలుసు మన యొక్క జీవితంలో ఉన్నటువంటి బలహీనతలను బట్టి మనం కొన్నిసార్లు కృంగిపోయి జీవిస్తూ ఉంటాం. తప్పు చేసినప్పుడు చాలా అవమానకరమైనటువంటి ఆ యొక్క గిల్టీ ఫీలింగ్తో మనము జీవిస్తూ ఉంటాం. కానీ ప్రేమైన సహోదరి సహోదరుడా, మనమందరం కూడా గ్రహించాలి, మనం ఎప్పుడైతే బలహీనపడి తప్పులు చేస్తున్నామో అప్పుడు ఒక విషయాన్ని గ్రహించాలి. నేను తప్పు చేశాను అని బాధపడుతూ కూర్చోకుండా, నేను తప్పు చేశాను కానీ నేను దేవునిలో మరొకసారి సరైన వ్యక్తిగా జీవిస్తాను అని ముందుకు సాగాలి. ఆ యొక్క సాతాను మనకందరికీ కూడా చేసే పని ఏమిటంటే, తప్పు చేయించడమే కాకుండా తప్పు చేసిన తర్వాత ఆ యొక్క బాధతోనే, గిల్టీ ఫీలింగ్తోనే ఉండటానికి మనకు ఎక్కువ ప్రోత్సహిస్తుంటుంది. కానీ ఒక క్రీస్తు బిడ్డగా, క్రైస్తవుడిగా, క్రైస్తవరాలిగా బలహీనతల్లో ఉన్నటువంటి మనమందరము కూడా బలవంతులై జీవించడానికి ముందుకు సాగాలి. అందుకనే పునీత పౌలు గారు చాలా క్లుప్తంగా చెప్తున్నారు, నేను ఎప్పుడు బలహీనుడనో అప్పుడే బలవంతుడను. మనకు అర్థమవుతుంది, నేను ఎప్పుడైతే నాకు వీక్నెస్ బట్టి నేను గమనిస్తానో అప్పుడు యేసుక్రీస్తులో బలవంతుడినై ఉండగలుగుతాను. ఎందుకంటే యేసుక్రీస్తు యొక్క కృప నాకు ఎప్పుడు కూడా తోడుగా ఉంటుంది. అందుకనే సువిశేష పట్టణంలో దేవుడు ఈరోజు మనం చదువుకున్నట్టు మత్తయి సువార్త 9వ అధ్యాయంలో, నేను పాపులను పిలువచ్చుటకు వచ్చితిని కానీ నీతివంతులను పిలుచుటకు కాదు. మనకందరికీ కూడా తెలుసు, మనమందరం కూడా పాపాత్ములం, పాపంలో జీవిస్తున్నాం. మరి పాపాత్ములుగా ఉన్నటువంటి మనల్ని దేవుడు పిలచడానికి వచ్చాడు. మరి ఆ యొక్క విషయమని మనం వ్యక్తిగతంగా దేవుణ్ణి ఎలా వెంబడించాలో. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదర, మొదటి అంశంగా మనం ధ్యానించుకున్నాం వ్యక్తిగతంగా ప్రభుని ఎలా వెంబడించాలి. మరి రెండవ అంశంగా మనం ధ్యానించుకుందాం ఒక కుటుంబ సమేతముగా మనము బాధ్యత కలిగి ప్రభుని ఎలా వెంబడించాలి. మనకందరికీ తెలుసు, ఒక వ్యక్తిగతంగా నేను యేసుక్రీస్తుని వెంబడించినటువంటి వ్యక్తిని అయితే నా యొక్క కుటుంబ సమేతముగా కూడా నేను ప్రభువును బాధ్యత కలిగి వెంబడించాలి. అనగా నా యొక్క జీవితాన్ని బట్టి నా యొక్క కుటుంబంలో వ్యక్తులు తప్పుద్రోవ పడకుండా యేసుక్రీస్తు మార్గంలో జీవించాలి. నీ యొక్క జీవితం, నా యొక్క జీవితం, నా యొక్క కుటుంబానికి ఒక రాంగ్ రూట్ చూపిస్తే, ఒక తప్పుడు మార్గాన్ని చూపించినట్లయితే, నేను ప్రభు యొక్క మార్గాన్ని చూపించకుండా నా యొక్క తప్పుడు మార్గాన్ని ఇతరులకు చూపిస్తున్నానని మనం గ్రహించాలి. ఎందుకంటే ప్రేమైన సహోదరి సహోదరుడా, కుటుంబాన్ని ఇచ్చినటువంటిది దేవుడే. నీకు నాకు మనకు కుటుంబంలో పిల్లలు ఉన్నారన్నా, పెద్దవాళ్ళు ఉన్నారన్నా, అది దేవుడు నీకు ఒక బహుమానంగా ఇచ్చినటువంటి సహోదరులు. అదేవిధంగా ఒక కుటుంబ సమేతంగా ఉన్నటువంటి వ్యక్తులందరూ కూడా దేవుని చేత ఇవ్వబడినటువంటి ఒక బహుమానం. అలాంటి బహుమానాన్ని నేను ఎలాంటి మార్గంలో నడిపిస్తున్నాను? ఒక కుటుంబ పెద్ద కానీ, ఒక కుటుంబానికి తల్లి కానీ, లేదా కుటుంబంలో ఉన్నటువంటి పిల్లలు కానీ, లేకుంటే పెద్దవాళ్ళు కానీ, మనమందరం కూడా నా యొక్క కుటుంబానికి
నేను జీవిస్తున్నటువంటి జీవితం ఒక మార్గచూపరిగా ఉందా, లేదా నా యొక్క తప్పుడు జీవితం వలన నా యొక్క కుటుంబ సభ్యులు కూడా తప్పుడు మార్గంలో పోతున్నారా అని మనమందరం కూడా గ్రహించాలి. ప్రియమైన సహోదరి సహోదరుడు, పెద్దవారు మీరందరూ కూడా మనమందరం కూడా గ్రహించుకుందాం. ఒక తల్లి కానీ ఒక తండ్రి కానీ వారు చేస్తున్నటువంటి తప్పుడు జీవితం పిల్లలకు కనిపించకుండా చాలా జాగ్రత్త వహిస్తారు. కారణం ఏమిటంటే, నా యొక్క కుమారుడు కానీ నా యొక్క కుమార్తె కానీ నేను జీవించినట్లు జీవించకూడదు. ఉదాహరణకు తీసుకుందాం, ఒక తండ్రి ఒక త్రాగుబోత అయితే తన పిల్లలకు కనిపించకుండా త్రాగి వస్తాడు. అది కూడా ఎలాంటి సమయంలో వస్తాడు? పిల్లలంతా పడుకున్న తర్వాత వస్తాడు. దానికి ఒక కారణం కేవలం తాగిన తర్వాత లేట్ అయిందనే కాదు, నా యొక్క పిల్లలు నా నుంచి ఇదా నేర్చుకోకూడదు అని. ఒక తండ్రి సిగరెట్ తాగేటటువంటి వ్యక్తి అయితే తన పిల్లలకు కనిపించకుండా దాక్కొని సిగరెట్ పీలుస్తూ ఉంటాడు. కారణం, నా యొక్క పిల్లలు నేను చేస్తున్నటువంటి పద్ధతిని వాళ్ళు నేర్చుకోకూడదని. ఇది కేవలం ఒక ఉదాహరణకు మాత్రమే. తల్లిదండ్రులుగా మీరే, మీకే తెలుసు మీరు చేస్తున్నటువంటి పని. ఇదంతా ఎందుకు చేస్తున్నారంటే, కేవలం తన పిల్లల మీద ఉన్నటువంటి ప్రేమ. ఎందుకంటే దేవుడే స్వయంగా వారికి బహుమానంగా పిల్లల్ని ఇచ్చాడు. మరి అదేవిధంగా యువతి యువకులు కానీ పిల్లలు కానీ వాళ్ళు చేస్తున్న తప్పులు కానీ పెద్దలకు కనిపించకుండా చేస్తూ ఉంటారు. కారణం ఏంటంటే, నా జీవితం నా యొక్క కుటుంబానికి ఒక శాపంగా మారుతుందేమో అని. యుక్త వయసులో ఉన్నటువంటి అబ్బాయిలు కానీ అమ్మాయిలు కానీ బయటకు వెళ్ళినప్పుడు వారి యొక్క జీవితం వేరే విధంగా ఉంటుంది. ఇంటికి వస్తేనే వారు తన కుటుంబానికి చెందినటువంటి వ్యక్తులుగా చాలా జాగ్రత్త వహించి జీవిస్తుంటారు. కారణం, నా యొక్క తల్లిదండ్రులకు తెలిస్తే నా మీద ఉన్నటువంటి ఒక అభిప్రాయం ఏమైపోతుందో అనేటువంటి ఒక భయం. మరి కుటుంబంలో ప్రతి వ్యక్తి కూడా తన యొక్క కుటుంబానికి ఎలాంటి చెడు కాకుండా, తన యొక్క కుటుంబానికి ఎలాంటి ఒక చెడు మార్గం చూపించకుండా చాలా జాగ్రత్త వహిస్తున్నారు కదా. కానీ ప్రేమైన సహోదరి సహోదరుడా, అదే నువ్వు ఒక మంచి జీవితం జీవించే వ్యక్తివైతే, మంచి అలవాట్లు ఉన్నటువంటి వ్యక్తివైతే, నువ్వు పిల్లల దగ్గర దాక్కొని ఇలాంటి తప్పుడు పనులు చేస్తావా? నువ్వు పిల్లలు లేనప్పుడు ఇంటికి వచ్చి ఇలాంటి తప్పుడు పనులు చేస్తావా? తల్లిదండ్రులు లేనప్పుడు నేను బయట ఒక రకంగా ఉండి లోపల ఒక రకంగా ఉండి జీవిస్తానా? మనం అందరం కూడా గ్రహించాలి. ఆత్మ పరిశీలన చేసుకునేటువంటి అవసరం ఎంతో ఉంది. ఎందుకంటే ప్రేమైన సహోదరి సహోదరుడా, వ్యక్తిగతంగా ప్రభువుని వెంబడించడమే కాకుండా ఒక కుటుంబ సమేతముగా మనము ప్రభువుని వెంబడించాలి. ఎందుకంటే మనం వెంబడించేటప్పుడు మనమందరం కూడా ఒక కుటుంబముగా వెంబడించడం అంటే నా యొక్క జీవిత విలువలను నా యొక్క కుటుంబ సభ్యులు కూడా నేర్చుకోవాలి. అందుకనే యోహాను సువార్త 10వ అధ్యాయము 10వ వచనాన్ని మనం గ్రహిస్తే ప్రభువు చెప్తున్నాడు, నేను సమృద్ధిగా ఇచ్చుటకు వచ్చాను అని పలుకుతున్నాడు. సమృద్ధిగా ఇవ్వడానికి దేవుడు ఎందుకు వచ్చాడు అంటే, కారణం మనతో మన యొక్క వ్యక్తిగత జీవితమే కాకుండా మన కుటుంబ సభ్యులందరూ కూడా యేసుక్రీస్తులో రక్షింపబడాలి. ఓసారి వాక్యాన్ని చదువుకుందాం. యోహాను సువార్త 10వ అధ్యాయము 10వ వచనం. దొంగవాడు దొంగిలించుటకు, హత్య చేయుటకు, నాశనం చేయుటకు మాత్రమే వచ్చును, నేను జీవమునిచ్చుటకును దానిని సమృద్ధిగా ఇచ్చుటకు వచ్చి ఉన్నాను. దొంగవాడు దొంగతనం చేయుటకు వచ్చినప్పుడు దేవుడు దేని కొరకే వచ్చాడంటే, జీవాన్ని ఇవ్వడానికి వచ్చాడు. అది కూడా ఎలా ఇవ్వడానికి వచ్చాడు అంటే, సమృద్ధిగా ఇవ్వడానికి. సమృద్ధిగా అనగా నా యొక్క జీవితంతో పాటు నా యొక్క కుటుంబ సభ్యులు కూడా సమృద్ధిగా దేవునిలో పొందుకోవాలి. నా యొక్క వ్యక్తిగత జీవితం పట్ల మనం కూడా దొంగలాగా జీవించనవసరం లేదు. కేవలం నా యొక్క పిల్లలకు వారికి తగ్గట్టుగా నేను వారి ముందు ఒక జీవితం, వారి తర్వాత ఒక జీవితం అవసరం లేదు. తల్లిదండ్రులు ఎదురుగా నా యొక్క జీవితం, బయట నా యొక్క జీవితం వేరుగా అవసరం లేదు. మనమందరం కూడా నా యొక్క జీవితంతో పాటు నా యొక్క కుటుంబ జీవితం కూడా యేసులో సమృద్ధిగా పొందుకోవాలి. కుటుంబ సమేతముగా నేను యేసును వెంబడించాలి అని మనమందరం కూడా 2వ అంశముగా ధ్యానించుకుందాం. అలా విషయంలో ఈ విషయంలోనే మనం ధ్యానించుకునే ముందు ఇంకొక విషయాన్ని కూడా మనం ధ్యానించుకోవాలి. నేను ఈరోజు ఎలాగైతే జీవిస్తానో అదే విధముగా నా పిల్లలు కూడా భవిష్యత్తులో జీవిస్తారు.
నేను ఈరోజు ఎలాగైతే నా తల్లిదండ్రులను నేను గౌరవిస్తానో నన్ను చూసినటువంటి నా పిల్లలు కూడా నేను రేపొద్దున వృద్ధాపయంలో ఉన్నప్పుడు నన్ను గౌరవిస్తారు అని మనమందరం కూడా గ్రహించాలి. ఈ యొక్క సత్యాన్ని తెలుసుకోలేక ఎంతోమంది ఈ రోజుల్లో కుటుంబ జీవితం అంతా కూడా విచ్ఛిన్నమైపోతుంది, కుటుంబ జీవితం అంతా కూడా ప్రాయలై వెళ్ళిపోతుంది, ఒకటిగా జీవించలేకపోతుంది. కారణం మనం కుటుంబ సమేతంగా ప్రభువును వెంబడించలేకపోతున్నాం. నువ్వు వ్యక్తిగతంగా యేసును వెంబడిస్తున్నచ్చు, కానీ కుటుంబ సమేతముగా కూడా నేను ప్రభువును వెంబడించాలి అని మనమందరము కూడా గ్రహించాలి. మరి మూడో అంశముగా మనమందరం కూడా గమనించుకుందాం, యేసు క్రీస్తును నా తోడి వారి పట్ల నా యొక్క జీవితాన్ని బట్టి బాధ్యత కలిగి నేను ప్రభువును వెంబడించాలి. మొట్టమొదటిగా వ్యక్తిగతంగా నేను ప్రభువును వెంబడించాలి, రెండవదిగా కుటుంబ సభ్యులుగా మనం ఒక కుటుంబంగా యేసును వెంబడించాలి, మూడవదిగా మన తోడివారి పట్ల బాధ్యత వహించి మనం ప్రభువును వెంబడించాలి. కారణం ఏమిటంటే ప్రభువు చెప్తున్నాడు మనకు, నువ్వు నన్ను ఎలాగైతే ప్రేమిస్తున్నావో నీ ఇరుగు పొరి వారిని కూడా అలానే ప్రేమించు. మొట్టమొదటిగా నన్ను ప్రేమిస్తున్నావు, ఓకే, రెండవదిగా ఆ యొక్క ప్రేమ నిజమైంది అయితే నిన్ను నీవు ప్రేమించుకున్నట్లే ఎవరిని ప్రేమించాలి, ఇరుగు పొరుగు వారిని కూడా ప్రేమించాలి. మన బంధుమిత్రులు కావచ్చు, మన స్నేహితులు కావచ్చు, మనకు పరిచయమైనటువంటి వ్యక్తులు కావచ్చు, మనము కలిసి జీవిస్తున్నటువంటి వ్యక్తులు కావచ్చు, మనతో కలిసి పనిచేస్తున్నటువంటి వ్యక్తులు కావచ్చు, నా యొక్క జీవితం నీ యొక్క జీవితం వారికి ఒక ఆదర్శంగా ఉందా, నా యొక్క జీవితాన్ని నీ యొక్క జీవితాన్ని చూస్తున్నటువంటి వారు యేసును వెంబడించే వ్యక్తులుగా తయారు కాగలుగుతారా. మనం వెళ్ళి మైక్ పెట్టుకొని యేసుక్రీస్తు గురించి మనము బోధించిన అవసరం లేదు, కానీ నా యొక్క జీవితాన్ని బట్టి ఇతరులు జీవించగలగాలి. యోహాన్ సువార్త 14:12 మనం అందరం కూడా ఒక విషయాన్ని గమనించాలి. నన్ను అనుసరించినటువంటి వ్యక్తులు ఎలాంటి పనులు చేస్తారు అంటే మంచి క్రియలు చేస్తారని ప్రభువు చెప్తున్నాడు. వాక్యాన్ని చదువుకుందాం, యోహాను 14:12. నేను తండ్రి యొద్దకు వెళ్ళుచున్నాను, కనుక నన్ను విశ్వసించువాడు నేను చేయు పనులను చేయును, అంతకంటే గొప్ప పనులు చేయును అని మీతో నిశ్చయముగా చెప్పుచున్నాను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుడా, నేను తండ్రి యొద్దకు వెళ్ళుచున్నాను, నన్ను విశ్వసించువాడు నన్ను అనుసరించువాడు నేను చేయటటువంటి క్రియలను చేయును, అంతకంటే గొప్ప క్రియలను చేయును అని ప్రభువు మన మీద విశ్వాసం ఉంచాడు. కానీ నా యొక్క క్రియలు నీ యొక్క క్రియలు ఎలా ఉన్నాయో మనకు వ్యక్తిగతంగా తెలుసు, నా యొక్క వ్యక్తిగత జీవితం నాకు తెలుసు, నేను చేస్తున్నటువంటి క్రియలు ఏమిటో, నా యొక్క అంధకార జీవితం ఏమిటి, నా యొక్క వెలుగులో ఉన్నటువంటి జీవితం ఏమిటి, నా యొక్క పూర్వ జీవితం ఏమిటి, ప్రస్తుతం ఉన్నటువంటి జీవితం ఏందో నాకు తెలుసు. మరి మన యొక్క క్రియలు ఎలా ఉండాలి అంటే ప్రభువును విశ్వసించాము కాబట్టి మన యొక్క క్రియలను బట్టి ఇతరులకు కూడా యేసును వెంబడించాలి. అందుకనే మూడో అంశముగా నేను మనమందరం కలిసి మీతో ధ్యానించుకోవాలి అని అనుకున్నాను. అదేమిటంటే నా తోడివారి పట్ల కూడా నేను బాధ్యత వహించినప్పుడు నేను యేసును వెంబడించగలుగుతాను. అది ఎలా వెంబడించాలి అంటే మత్తయి సువార్త 5:13 మనం చదువుకుంటే, మనం భూమికి ఉప్పు వలె ఉండాలి. ఉప్పు ఎలాగైతే ఇతరులకు సహాయపడుతుందో అదే విధంగా మనం కూడా ఉండాలి. చదువుకున్న వాక్యాన్ని మత్తయి సువార్త 5:13. మీరు భూమికి ఉప్పు వలెనున్నారు, ఉప్పు తన ఉప్పదనమును కోల్పోయిన ఎడల దానిని తిరిగి పొందలేదు. అట్టి ఉప్పు బయట పారవేయబడి ప్రజలచే త్రొక్కబడుటకే గాని మరెందుకు పనికిరాదు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరు, ఈ వాక్యాన్ని మనం అందరం కూడా గ్రహించాలి. భూమికి ఉప్పు వలె మనం అందరం కూడా ఉండాలి. అనగా ఆ యొక్క ఉప్పు తన యొక్క ఉపదనం ద్వారా మనకన్నిటికీ అన్ని విషయాల్లో సహాయాన్ని అందిస్తుంది. అదే ఉప్పు ఉపదనాన్ని కోల్పోతే అది దేనికి కూడా పనికిరాదు. ఒక క్రైస్తవుడిగా క్రైస్తవురాలిగా మన యొక్క క్రైస్తవ విలువలను మనము
మనం ముందు ఉంచి జీవించలేకపోతే మనమందరం కూడా ఉపదనము కోల్పోయినటువంటి వ్యక్తులుగానే ఉంటాము. మరి మన తోడివారి పట్ల బాధ్యత వహించి దేవుని వెంబడించాలి అంటే నాలో క్రైస్తవత్వం ఉండాలి, క్రైస్తవ విలువలు ఉండాలి, క్రీస్తు అనుకరించినటువంటి విలువలను మనము మన యొక్క జీవితంలో మనం చేసినట్లయితే మనల్ని చూసినటువంటి వ్యక్తులు మనలో ఉన్నటువంటి ఉపదనం అనగా క్రైస్తవత్వ విలువలను తెలుసుకున్నటువంటి ఇతరులకు కూడా మనల్ని మన యొక్క క్రైస్తవ జీవితాన్ని వెంబడిస్తారు, అనగా క్రీస్తును వెంబడించగలుగుతారు. అందుకనే మనము తోడివారి పట్ల ప్రేమించడం అంటే వెళ్ళి మన యొక్క ప్రేమ చూపించడం కాదు, మన యొక్క క్రైస్తవ విలువలను వారికి చూపించడం. మరి రెండవదిగా మత్తయి సువార్త 21:19 మనము గమనిస్తే మనకు ఒక విషయం అర్థమవుతుంది. పనికిరానటువంటి చెట్టు ఎలాగైతే ఆ యొక్క అగ్నిలో పారవేయబడుతుందో అదే విధముగా మన యొక్క జీవితం కూడా పనికి రాకుండా అయిపోతుంది. ఆ త్రువ పక్క నున్న అంజూరపు చెట్టును చూచి దానిని సమీపించి దానికి ఆకులు తప్ప మరేమీ లేకుండా చూచి నీవు ఎన్నటికీ ఫలింపకుందుగాక అని శపించెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రభు మార్గ మధ్యంలో వెళ్ళేటప్పుడు అంజూరపు చెట్టును చూశాడు. ఆ యొక్క అంజూరపు చెట్టుకు ఆకులు కానీ ఇంకా ఏమి ఏవి లేవు కాబట్టి ఆ యొక్క చెట్టును ప్రభు శపిస్తున్నాడు. నువ్వు ఎన్నటికీ కూడా ఫలింపకుందువుగాక అని పలకగానే అది తక్షణమే ఎండిపోయాను అని మనకు పరిశుద్ధ గ్రంథం నేర్పిస్తుంది. ప్రేమైన సహోదరి సహోదరుడా, ఒక క్రైస్తవుడిగా క్రైస్తవురాలిగా నాలో నీలో క్రైస్తవ విలువలు లేకపోతే నువ్వు ఎంత గొప్ప వ్యక్తివైనా, నువ్వు ఎంత డబ్బున్నటువంటి వ్యక్తివైనా, ఎంత గొప్ప పదవి ఉన్నటువంటి వ్యక్తివైనా, నువ్వు ప్రపంచానికి ఒక పెద్ద రాజు అయినా పర్వాలేదు, నో యూస్. గ్రహించాలి, నువ్వు ఎంత గొప్ప వ్యక్తివైనా క్రైస్తవ విలువలు నీలో నాలో లేకపోతే వేస్ట్. నువ్వు ఎంత పెద్ద ప్రసంగికుడు అయినా నీలో నాలో క్రైస్తవ విలువలు లేకపోతే వేస్ట్. అందుకని ప్రభు మన క్లుప్తంగా చెప్తున్నాడు, ఆ యొక్క చెట్టును దేవుడు ఎందుకు శపించాడు అంటే ఆ యొక్క చెట్టు పండ్లు ఇవ్వలేదని కాదు, ఆ యొక్క చెట్టుకు ఏమీ కూడా లేవు, అందుకనే చెట్టు శపించబడింది. నీలో నాలో క్రైస్తవ విలువ లేకపోతే దేవుడు నా యొక్క జీవితాన్ని నీ యొక్క జీవితాన్ని శపించడు, మనమే మన జీవితాన్ని శపించుకున్నటువంటి వ్యక్తులం అవుతాం. అందుకని మనం అందరం కూడా గ్రహించాలి, ఇతరుల పట్ల బాధ్యత వహించి యేసు ప్రభువుని వెంబడించాలి అంటే నాలో నీలో క్రైస్తవ విలువలు ఉండాలి, ఒక క్రీస్తును పోలినటువంటి జీవితాన్ని మనము జీవించడానికి ప్రయత్నం చేయాలి. మరి మూడవదిగా మత్తయి సువార్త 25:30 మనము గ్రహిస్తే మనకి ఇంకొక విషయం కూడా అర్థమవుతుంది. అదేమిటంటే చదువుకుందాం మత్తయి సువార్త 25:30. ఈ నిష్ప్రయోజకుడగు సేవకుని వెలుపల చీకటిలోనికి త్రోసివేయుడు, అచ్చట జనులు ఏడ్చుచు పండ్లు కొరుకుందురు అని పలికెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. మనమందరం కూడా ఈ యొక్క వాక్యాన్ని ముందుగానే విని ఉండవచ్చు. ఆ యొక్క నిష్ప్రయోజకుడు సేవకుని వెలుపల చీకటిలోనికి త్రోసివేయుడు, అచ్చట జనులు ఏడ్చుచు పండ్లు కొరుకుందురు అని వాక్యం పలుకుతుంది. నిష్ప్రయోజనమగు జీవితాన్ని మనం జీవించినప్పుడు, అనగా ఎప్పుడు అలాంటి జీవితాన్ని జీవిస్తామంటే క్రైస్తవ విలువలు లేనప్పుడు నా యొక్క జీవితం నిష్ప్రయోజనమైనటువంటి జీవితం. మరి అలాంటి జీవితం జీవించేటప్పుడు మన యొక్క జీవితాన్ని ఎక్కడికి ప్రభు పడేస్తాడంటే చీకటిలోనికి, అనగా మన యొక్క జీవితాన్ని మనమే నశింపజేసుకుంటాం. కారణం మనలో ఏది కూడా లేదు, యేసుక్రీస్తు చూపించిన విలువలు మనలో లేవు. నా యొక్క జీవితం బాహ్యకరంగా బాగానే ఉంది, బాహ్యకరంగా అన్నీ కూడా నాతో ఉన్నాయి, అన్నీ లభిస్తున్నాయి, తింటున్నాను, వెళ్తున్నాను, పని చేస్తున్నాను, చక్కగా హ్యాపీగా ఉన్నాను. కానీ నీలో నాలో క్రైస్తవులో లేకపోతే నా యొక్క జీవితం ఏమైపోతుందో మనం గ్రహించాలి. అందుకనే ప్రేమైన సహోదరి సహోదరుడు, ఈరోజు యేసుక్రీస్తుని వెంబడించాలి అనేటువంటి విషయాన్ని మనం ధ్యానించుకునే ముందు, ధ్యానించుకునే సమయంలో మనం అందరం కూడా మూడు అంశాల ద్వారా నేర్చుకున్నాం. మొట్టమొదటిది
యేసుక్రీస్తును వ్యక్తిగత జీవితం పట్ల బాధ్యత వహించి వెంబడించాలి. రెండవది కుటుంబ జీవితం పట్ల బాధ్యత వహించి యేసుక్రీస్తును వెంబడించాలి. మూడవదిగా తోడివారి పట్ల బాధ్యత వహించి నేను క్రీస్తును వెంబడించాలి. అప్పుడే నేను క్రీస్తును సరైన పద్ధతిలో వెంబడించేటువంటి వ్యక్తిగా తయారు కాగలుగుతాను. క్రీస్తును వెంబడించాలి అంటే నేను క్రీస్తును పోలినటువంటి జీవితం కానీ లేదా క్రీస్తు నేర్పించిన విలువలను కానీ నా యొక్క జీవితంలో అవలంబించుకొని నేను క్రీస్తును వెంబడించడం చాలా ప్రాముఖ్యమైనటువంటి విషయంగా మనమందరం కూడా ధ్యానించుకోవాలి. మరి ఈ యొక్క వాక్యాన్ని దేవుడు మనందరినీ కూడా వాక్యం ద్వారా మనల్ని ఆశీర్వదించాలని, ఈరోజు నుంచి ఇంతవరకు జీవించినటువంటి జీవితం కాకుండా క్రీస్తును సరైన మార్గంలో నేను వెంబడించాలి అని మనమందరము కలిసి కొద్దిసేపు కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. సర్వశక్తి గల సర్వేశ్వర, మీరు నేర్పించినటువంటి, మీరు మాకు ఇచ్చినటువంటి యొక్క ధ్యానాంశాన్ని బట్టి మీకు వందనాలు. మీ యొక్క వాక్యం ద్వారా మీ యొక్క శిలో మార్గాన్ని ఎలా వెంబడించాలో మాకు నేర్పించి ఉండగా ప్రభువా మీకు వందనాలు. ఇదిగో ప్రభువా నా యొక్క జీవితాన్ని, వాక్యాన్ని ఆలకిస్తున్న ప్రతి ఒక్కరి జీవితాన్ని కూడా మీకు సమర్పిస్తున్నాను. ఇన్ని రోజులు తెలిసి తెలియక మేము వేరే మార్గంలో ఇతరులను వెంబడించినప్పటికీ ప్రభువా ఇదిగో ఈరోజు నా హృదయాన్ని, నా యొక్క జీవితాన్ని మీకు సమర్పిస్తూ మిమ్మల్ని మాత్రమే వెంబడించడానికి శక్తిని దయచేయండి. మీ యొక్క క్రీస్తుని యొక్క విలువల్లో మేము ముందుకు సాగడానికి మాకు సహాయాన్ని అందించమని ఈ యొక్క మనవులంటే మా నాదురైన యేసుక్రీస్తు నామమున అడిగి వేడుకొంచున్నాం తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 పితా పుత్ర పవిత్ర ఆత్మ నామమున ఆమేన్. సహోదరి సహోదరులారా, నేనును మీరు నర్పించుచున్న ఈ బలి సర్వశక్తి గలపితైన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థింపుము. ప్రభువు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర శ్రీసభ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించునుగాక. ఓ ప్రభువా, నీ శ్రీసభ సమర్పించు అర్పణములను సంప్రీతితో స్వీకరింపుము. నీకు సమర్పించు నిమిత్తము నీవే వీటిని మాకు ప్రసాదించితివి. నీ శక్తితో వీటిని మా రక్షణదాయకమైన పరమరహస్యముగా మార్చము. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండురుగాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పుము. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభు అయిన దేవ, పావన పిత, సర్వశక్తి గల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను మీకు కృతజ్ఞతా వందనములు. మా ప్రభు అయిన క్రీస్తు ద్వారా చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. క్రీస్తు శిలువ మనరుత్థానములనడి ఆశ్చర్యకరమైనటువంటి సంఘటనల ద్వారా మమ్ము పాప మరణముల నుండి విముక్తులను చేశాను. తద్వారా ఎన్నుకొనబడిన జాతి, రాచరికపు గురుకులము, పవిత్రమైన జనము, దేవుని సొంత ప్రజ అను కీర్తిని మాకు ప్రాప్తింపచేశాను. అందువలన అంధకారము నుండి అద్భుతమైన నీ వెలుగులోనికి మమ్ము నడిపించిన నీ మహత్తర కార్యములను మేము ప్రపంచమంతటా ప్రకటించుచున్నాము. కావున దూతలతోనూ, అతిదూతలతోనూ,
భద్రాసనులతోనూ అధిపతులతోనూ పరలోక దళములన్నింటితో ఏకమై మీ మహిమ గీతముతో నిన్ను నిరతము స్తుతించుట ఎట్లనగా దళాధిపతైన సర్వేశ్వరుడు పవిత్రుడు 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 పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి మహోన్నతమున ఓసన్న ప్రభు నామమున వేంచేయువారు ధన్యులు మహోన్నతమున ఓసన్న ఓ ప్రభువా నీవు నిక్కముగా పవిత్రుడవు సర్వ పవిత్రతకు ఊటయు నీవే కనుక నీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ ప్రతిమాలుచున్నాము ఈ విధమున ఇవి మా కొరకు మా ప్రభు అయిన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక అతడు శిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకొనినప్పుడు అప్పమునందుకొని మీకు కృతజ్ఞతావందనములు చెప్పి త్రుంచి శిష్యులకిచ్చుచు ఇట్లా నేను మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయన ఇది మీ కొరకు అప్పగింపబడిన నా శరీరము ఆ విధముననే భోజనానంతరము పాత్రమునందుకొని మరలా మీకు కృతజ్ఞతావందనములు చెప్పి శిష్యులకిచ్చుచు ఇట్లా నేను మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయన ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు ఇది విశ్వాస రహస్యము ప్రభువా మేము నీ మరణమును ప్రకటించదము నీ ఉత్థానమును చాటిదము నీవు మరలా వచ్చు వరకు మేము వేచియుందుము కనుక తండ్రి క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమునసుగు ఈ అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము మీ సముఖము నిలిచి మీకు పరిచర్య చేయుటకు మమ్ము పాత్రులుగా చేసినందుకు మీకు వందనములు తెలుపుచున్నాము క్రీస్తు శరీర రక్తములందు పాలివారమగు మమ్ము పవిత్రాత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుచున్నాము ఓ ప్రభువా ప్రపంచమంతటా వ్యాపించి ఉన్న మీ స్త్రీ సభను జ్ఞాపకం ఉంచుకొనుము మా ఫ్రాన్సిస్ జగద్గురువును మా తుమ్మా బాలపీఠాధిపతిని గురువులందరితో పాటు మమ్మను మీ ప్రేమయందు పరిపూర్ణ చేయము ఉత్థానమవుదు నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను నీ కనికరమందు చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకొనుము వారిని దివ్య ప్రకాశంలోను చేర్చుకొనుము మా అందరిపై దయచూపి దేవుని కన్నతల్లిగు మరేమాతతోనూ ఆమె భర్త ఎగు పునీత జోజప్ప గారితోనూ పునీత అపోస్తులతోనూ పునీత అర్నాల్ జాన్సన్ పునీత జోసఫ్ రినాడ్మేట్స్ గారితోనూ ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్య జీవితంలో భాగమును దయచేయము అప్పుడు వారితో కలిసి మేము మీ కుమారుడు యేసుక్రీస్తు ద్వారా మిమ్ము స్తుతించి మహిమపరచుదము క్రీస్తు ద్వారా క్రీస్తుతో క్రీస్తునందు సర్వశక్తి గల పితైన సర్వేశ్వర పవిత్రాత్మతో ఏకమయుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక ఆమెన్ మన రక్షకుడు నిరూపించినటువంటి పరలోక ప్రార్థనను భక్తితో ప్రార్థించుకుందాం పరలోకమందున మా యొక్క తండ్రి నీ నామము పూజింపబడినగాక నీ రాజ్యం వచ్చునుగాక నీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరునుగాక నానాటికి కావలసిన మా అనుదిన ఆహారము నేటికి అనుగ్రహింపము మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి మమ్మను శోధనయందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపుము ప్రభువా అన్ని కీడుల నుండి మమ్మ రక్షింపము మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపము మీ దయానుగ్రహం వలన పాపము నుండి మమ్మ విముక్తిని చేసి అన్ని కల్తల నుండి సర్వదా కాపాడుము మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించుచుందుము ఏలైనా నిరంతరము నీదే రాజ్యము నీదే అధికారము నీదే మహిమ శాంతిని మీకు అనుగ్రహించుచున్నాను నా శాంతిని మీకు ఇచ్చుచున్నాను అని
మీ అపొస్తలతో వచించిన ప్రభువైన యేసువ మా పాపములను లెక్కింపక మీ శ్రీ సభ విశ్వాసమును వీక్షింపుము మీ చిత్త ప్రకారము మీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము యుగయుగములు జీవించుచు పరిపాలించు ప్రభువా ఆమేన్ ప్రభుని శాంతి ఎల్లప్పుడు మీతో ఉండునుగాక మీ ఆత్మతోనూ ఉండునుగాక ఒకరికొకరు సమాధానము తెలుపుకుందము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు దయచూపము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు దయచూపము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు శాంతిని దయచేయుము ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల ఇదిగో లోకమే యొక్క పాపములను పరిహరించు ప్రభు ఈ యొక్క గొర్రెపిల్ల వెందుకు పిలువబడిన వారు ధన్యులు ప్రభువా నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రను కాను కానీ నీవు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును క్రీస్తు రక్తములో నిత్య జీవనకు మనల్ని కాపాడును గాక ఆమేన్ శ్రీ క్రీస్తు రక్తం జీవన పానం శ్రీ యేసుదేవ జీవాహారం శ్రీ క్రీస్తు రక్తం జీవన పానం ఇది సృష్టికి ప్రాణం మన ముక్తికి మూలం ఇది సృష్టికి ప్రాణం మన ముక్తికి మూలం సోదరా స్వర్గ సిరులను అంది పుచ్చుకో శ్రీ యేసుదేవ జీవాహారం శ్రీ క్రీస్తు రక్తం జీవనహారం ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ Praise the Lord. Hallelujah. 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 క్రీస్తు నాదనందు ప్రియ సహోదరి సహోదరులారా ఈ యొక్క దివ్య బలి పూజ ద్వారా ఎంతోమంది దేవుని యొక్క దీవెనలు పొందుకొని ఉన్నారు అదేవిధముగా ఈ యొక్క వీడియోను వీక్షిస్తున్నటువంటి ప్రతి ఒక్కరూ కూడా ఇతరులతో ఆ యొక్క వీడియోను కానీ ఆ యొక్క లీడ్ వీడియో యొక్క లింక్ను పంచుకున్నట్లయితే ఇతరులకు కూడా వాక్యాన్ని ఆలకించే అవకాశాన్ని కల్పించినటువంటి వారులు అవుతారు అంతేకాకుండా ఇక్కడ జరుగుతున్నటువంటి ప్రతి ఒక్క కార్యక్రమం ప్రతిరోజు దివ్య బలి పూజ వాక్య పరిచర్య దేవుని యొక్క చిత్తం ప్రకారం దేవుని యొక్క దీవెనల ద్వారా జరగాలని మీరందరూ కూడా మా కోసం ప్రార్థించండి ఈ యొక్క వీడియో లింక్ కేవలం యూట్యూబ్లోనే కాకుండా ఫేస్బుక్ల ద్వారా కూడా ఇతరులకు పంచబడుతుంది కింద ఇవ్వబడినటువంటి ఆ యొక్క ఫేస్బుక్ లింక్లో మీరు వెళ్ళినట్లయితే ప్రతిరోజు వీడియో ఫేస్బుక్లో కూడా ఆ యొక్క లింక్ ఇవ్వబడుతుంది మీకు అక్కడ కూడా చూసుకునేటువంటి అవకాశం కల్పించబడింది మరి ఇక్కడ జరుగుతున్నటువంటి ఈ యొక్క ప్రోగ్రామ్స్ అన్నీ కూడా చక్కగా జరగడానికి ఎంతోమంది వారి యొక్క సహాయాన్ని మాకు అందిస్తూ ఉన్నారు మీకు దేవుడు ప్రేరేపణ కలిగించినట్లయితే మీ యొక్క సహాయాన్ని మీ యొక్క మీరు పూజను పెట్టించాలన్న కింద ఇవ్వబడినటువంటి ఆ యొక్క నెంబర్కు మీరు సంప్రదించగలిగితే మేము మీకోసం ప్రత్యేక విధముగా ప్రార్థన చేయగలుగుతాం అదేవిధముగా ఇక దివ్య బలి పూజకు కావలసినటువంటి స్పాన్సర్షిప్ ఎంతోమంది కుటుంబాలు ఇస్తున్నారు వారికి అందరికీ కూడా మా యొక్క కృతజ్ఞతలు యెరూషలేము వాసులారా ప్రభువును స్తుతింపుము అతడు నాణ్యమైన గోధుమలతో మనల్ని తృప్తిపరచును ప్రార్థించుదము ఓ ప్రభువా మేము ఇప్పుడు స్వీకరించిన ఈ దివ్య సప్రసాదము మమ్మల్ని రక్షించునుగాక ఈ ఆహారము మహిమాన్వితమైన నీ సత్యపు వెలుగులో మమ్ము కాపాడునుగాక మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము ఆమేన్ ప్రభువు మీతో ఉండునుగాక మీ ఆత్మతోనూ ఉండునుగాక సర్వశక్తిగల సర్వేశ్వరుడు
పితా పుత్ర పవిత్ర ఆత్మదేవుడు మనందరిని ఆశీర్వదించి కాచి కాపాడుదురు గాక. ఆమేన్. సమాధానంతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. సర్వేశ్వరునికి వందనములు. మే గాడ్ బ్లెస్ ఆల్ ఆఫ్ యు అండ్ హావ్ ఎ గుడ్ డే.